ม่ปราณี มม. ปะกั๋นแล้วเน่อ แม่ปราณี มม. ปะกั๋นละ แต่บ่ได้อู้กั๋นเมิน ตั๊กกั๋นน้อยเดียว แล้วก็ศรัทธาญาติโยมหลายท่านตี้ปะอาตมา คนใดก็เน้นนักเน้นนัก ก็ได้ปะกั๋น แต่ก็อู้กั๋นคนเล็กคนน้อยเนาะ เพราะเปิ้น มันเป๋นช่วงเปิ้นทำพิธี พอจบพิธีแล้วก็ มันเข้าเพลเนี่ย เนาะ ต้องไปฉันเพล ฉันเพลแล้วทอดผ้าป่า พอทอดผ้าป่าแล้วก็กำนั้นก็ออกใผออกมัน พอทอดผ้าป่าแล้วก็ออกใผออกมัน อ้าว ก็เลยบ่ได้อู้กั๋นเป๋นจ๊ะเป๋นแนะสักกำเน่อ นี่ก็โยมแม่กนกพิชัยมา เปิ้นก็ได้แจ้งความประสงค์ว่าเปิ้นจะฮับสังฆทานสำหรับงานประเพณีวัดอาตมาภาพ ก็อนุโมทนาไว้ล่วงหน้าก่อนเน่อ แม่กนกพิชเน่อ อนุโมทนาไว้ล่วงหน้าก่อน เปิ้นว่าจะโอนไปแน่ แต่ว่าท่านอาจารย์รอก่อน ได้เลย รอก็รอก่อนไป โยมแม่ก็ ปานต๋ายหยัง ข้าวซอยเปิ้นลำเน่อ แต่ว่าเนาะ ข้าวซอย ข้าวซอยเปิ้น อร่อยดี ข้าวซอยเปิ้นเนาะ บ่ว่าข้าวซอย บ่ว่าก๋วยเตี๋ยวอะ น้ำลำไยอะ ศรัทธาญาติโยม น้ำลำไย น้ำผลไม้ธรรมชาติ น้ำลำไย บ่าลำไยมีนะกะ บ่าเดี่ยวมันก็ยังว่านะ นะ ลำไยก็ใส่สารนะกะเนาะ ลำไยธรรมชาติบ่เน่าบ่เนืองออกเตื้อแหละ แต่ว่าเปิ้นก็เอา เปิ้นเอาส้มแป๋งสัง เปิ้นเอาส้มแป๋งสัง แต่ว่า ก็อนุโมทนาบุญกับศรัทธาญาติโยม ได้ตั๊กตายพ่อง บ่ได้ตั๊กตายพ่อง ก็ขอสุมาอภัยศรัทธาญาติโยมเน่อ อาจจะได้อู้จ๋า หรือว่าบ่ได้อู้จ๋า แต่ว่านี่นะ มันสุกระหุกกั๋นพอสมควรเนาะ เวล่ำเวลามันก็บ่ค่อยเอื้ออำนวยตวย ก็คลื่น 104.50 ตุ๊ลุงหนุ่ม ตุ๊ปี้ตะวัน ก็ไปตะวันเนาะ ตุ๊ลุงหนุ่ม ตุ๊ปี้ตะวัน ก็ไปปะกั๋นปู๊นนะ คลื่น 104 เฮา ทีมงานคาราวานถ่ายทอด ทีมงานคาราวานถ่ายทอดก็ไปปะกั๋นตะวัน ตุ๊ปี้หนุ่ม ตุ๊ปี้โย ตุ๊ลุงหนุ่ม ตุ๊ปี้โย ตุ๊ปี้ตะวัน ก็ไปปะกั๋นตะวันเนาะ ก็อาตมาภาพก็ยินดี ม่วนอกม่วนใจ๋ ประทับใจ๋ศรัทธาญาติโยมไปปะ ก็ประทับใจ๋กับศรัทธาญาติโยมกั๋นต้อนฮับขับสู้เนาะ ม่วนอกม่วนใจ๋กั๋นดี ก็หลวงพ่อเปิ้นก็ว่า เนี่ยก็เป๋นนักจัดรายก๋านเน่อ บุญรักษ์นี่นะ ก็เป๋นนักจัดรายก๋าน ศรัทธาญาติโยมก็ติดกั๋นนักเน่อ โอ้ ก็ด้วยบารมีของครูบาอาจ๋ารย์นั้นเนาะ ถ้าบารมีครูบาอาจ๋ารย์คุ้มครองก็คงบ่ไปเถิงไหนละ แต่ว่าบารมีของครูบาอาจ๋ารย์คุ้มครองลูกๆ หลานๆ ก็ได้อู้ได้จ๋า ได้ทำบุญกับหลวงพ่อ ทำบุญกับมือหลวงพ่อ ก็เป๋นตี้เรียบร้อยไปนะ ศรัทธาญาติโยม ฉะนั้นก็ตังปี้น้องของฝาง แม่อาย ชัยปราการ ก็จะได้ฟังไปแถมเมินๆ จะได้ฟังกั๋น แต่ศรัทธาญาติโยมก็จะไปละก๋านสนับสนุนก้าน้ำก้าไฟ สนับสนุนก้าน้ำก้าไฟเปิ้นพ่อง ถ้าว่าเฮาบ่สนับสนุนก้าน้ำก้าไฟ สถานีก็อยู่บ่ได้นะ ศรัทธาญาติโยม อันนี้บ่ใจ้ว่าอาตมาจะว่าหื้อศรัทธาญาติโยมนะ ก็คือว่าถ้าหากว่าเฮาบ่บำรุง เฮาบ่อุดหนุนสถานี เฮาบ่สนับสนุนก๋านออกอากาศนี่นะ สถานีมันอยู่บ่ได้ ศรัทธาญาติโยม เพราะว่ามันบ่ใจ้สถานีโฆษณา ถ้าเป๋นสถานีวิทยุชุมชนธุรกิจ มันก็ยังแควนหน้อย เพราะว่าเปิ้นได้สปอนเซอร์จากตั๋วโฆษณานั้น แต่กรณีสถานีวิทยุชุมชนอย่างเฮา อย่างห้วยตองตักก็ดี 104 ก็ดี 106 ก็ดี ทุกสถานี ส่วนมากแล้วเนี่ย มันจะเป๋นสถานีวิทยุตี้ไม่มีโฆษณา ฉะนั้นก็ขอแรงสนับสนุนศรัทธาญาติโยม ฟังสถานีไหน ฟังสถานีไหน ศรัทธาญาติโยมก็สามารถตี้จะสนับสนุน ตี้จะก๊ำจุนเพื่อสถานีวิทยุนั้นๆ อยู่ไปเมินๆ ก็ศรัทธาญาติโยมก็สนับสนุน ก๊ำ ถือว่าก๊ำก้าน้ำก้าไฟเปิ้นพ่อง นี่เนาะ ถือว่ากล้วยก็ก๊ำงาบ งาบก็ก๊ำกล้วย สถานีวิทยุก็เปิ้งศรัทธา ศรัทธาก็เปิ้งวิทยุ เอา ว่ากั๋นไป อันเนี้ยมันจะเป๋นก๊ำกั๋นไปก๊ำกั๋นมา ถ้าศรัทธาญาติโยมบ่ก๊ำกั๋นแล้วไซร้ สถานีก็อยู่บ่ได้ ถ้าเป๋นสถานีธุรกิจเปิ้นก็จะอยู่ได้ เพราะเปิ้นอาศัยโฆษณา แต่ว่าถ้าสถานีวิทยุชุมชนอย่างเฮาเนี่ย ถ้าว่าบ่ก๊ำเปิ้น มันก็อยู่บ่ได้นะ ศรัทธาญาติโยม ก็ขอสายธารศรัทธาธรรมเนาะ ขอสายธารศรัทธาธรรมสู่ศรัทธาญาติโยม ก็ควรดีก๊ำจูกั๋นพ่อง บ่ว่าสถานีไหนอะ ศรัทธาญาติโยม ตางโซนใต้เฮา จอมตอง แม่แจ่ม อย่างนี้ก็ดี ก็ก๊ำจุนสถานีกั๋นไป ก๊ำจุนก้าน้ำก้าไฟกั๋นไป ศรัทธาญาติโยม วันอังคารตี้จะเถิงนี้ เปิ้นก็ต๋ามจารีตฮีตฮอยของเมืองเหนือเฮา เปิ้นจะมีก๋านฝังเกลือ มีก๋านฝังเกลือเปื้อกั๋นลม กั๋นพายุลมหลวงตี้อาจจะมาในเดือน 6 นี้ พอเถิงเดือน 6 เนี่ย มันก็จะจั้งมีลมหลวง พายุ ลูกเห็บ ฝนฟ้าคะนอง ฟ้าเผียะฟ้าผ่า มันก็จะเริ่มมาละ ศรัทธาญาติโยม ฉะนั้นเปิ้นก็จึงมีก๋าน ตางเมืองเหนือเฮา เปิ้นก็มีก๋านฝังเกลือ เปื้อเอากั๋นลมหลวง เป๋นก๋านตะลม คนเมืองเฮาว่าเป๋นก๋านตะลม เปื้อบ่หื้อลมได้มาทำลายบ้านจอง หอเฮือน หรือว่าเรือกสวนไร่นาของศรัทธาญาติโยม ฉะนั้นตางจารีตฮีตฮอยของตางเหนือเฮาเนี่ย เปิ้นก็มีก๋านฝังเกลือขึ้นมาในวันเดือน 6 เหนือ ขึ้น 1 ค่ำ เต้าอั้น ขนาดอาตมาบอกไปนะ โยมแม่เปิ้นยังโทรมา 2 ค่ำเนาะ ท่านอาจ๋ารย์ โอ๊ย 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 เออ ก๋าวงปฏิทินไว้เลย โยมแม่เอ๋ย ก๋าวงปฏิทิน เออ เดือน 6 เหนือขึ้น 1 ค่ำนี่ ตรงกับวันอังคารตี้จะเถิงเนี่ย วันฮือนี่นะ จะฟังเวลาไหนก็ได้ คะแนนว่าญาติโยมทำ เฮาจะฟังก็แต่เฮาฟังเมื่อเจ๊าก็ได้ ฟังเวลาไหนก็ได้ ตี้จะฝังเกลือไว้กับตี้บ้านตี้จอง แล้วก็เรือกสวนไร่นาของศรัทธาญาติโยม สวนบ่าลำไย สวนบ่าม่วงลิ้นจี่ สวนส้ม สวนหยังต่างๆ ของญาติโยมนั้นนะ เออ ก็สามารถทำได้ วิธีฝังเกลือก็คือก๋านง่ายๆ พิธีฝังเกลือเฮาก็คือ เฮาก็ขุดเนาะ บ่ต้องขุดเลิกเนี่ย ขุดหม่องมันเป๋นหม่องเนี่ย ศรัทธาญาติโยม มันเป๋นหลุมน้อยๆ ขุดหม่องมันเป๋นหม่องเนี่ย บ่ใจ้ว่าขุดจ๋นเลิก บ่ใจ้ ขุดหม่องหม่อง ขุดหื้อมันเลิกกว่าหม่อง หม่องอี่โจ้ง หม่องขุมอี่โจ้ง หม่องอันน่ะ ขุดเลิกไปแหมหน้อยนึ่ง ปอตี้จะเอาเกือจ่อมไปได้ ก็ขุดทิศตะวันออกเสียก่อน ก็คือมุมตะวันออกเสียก่อน ของมุมบ้าน หรือว่าเรือกสวนไร่นา มุมบ้านหรือว่าเรือกสวนไร่นาเนี่ย ญาติโยมก็ คือขุดทิศตะวันออกก่อน แจ่งตะวันออกก่อน แล้วก็มาขุดแจ่งใต้ แล้วก็มาขุดแจ่งตะวันตก แล้วก็มาขุดแจ่งเหนือ ของมุมบ้านหรือว่ามุมเรือกสวนไร่นานะ แจ่งบ้านหรือว่าแจ่งเรือกสวนไร่นา สวนละหมากรากไม้ของศรัทธาญาติโยมต่างๆ เนี่ย ก็ขุดแจ่งตะวันออก แล้วก็ขุดแจ่งใต้ แจ่งตะวันตก แล้วก็แจ่งเหนือ แล้วก็แป๋งเกือไปสี่ปุ้น แป๋งเกือไปสี่ปุ้น เฮาจะห่อได้ เอาก๋ำ กั๋วเกือจะหน้าย ก็เอาห่อหั้น เอาห่อหั้น ห่อตองก็ได้ ห่อตองเนี่ย สี่ห่อ หลังจากตี้เฮาขุดหม่องแล้วนะ เฮาขุดขุมแล้วนะ เมื่อเฮาขุดขุมแล้ว ก็แป๋งเกือสี่ปุ้น ก็เอาไปจ่อม รออีกสักครู่นะครับ โทรศัพท์ครูบารักษ์มีปัญหาเนาะ โทรศัพท์เปิ้นมีปัญหาเนาะ เปิ้นกำลังเช็คระบบอยู่เนาะครับ เปิ้นกำลังเช็คระบบ เช็คระบบมาแล้ว นิมนต์เล่าเรื่องธรรมได้เลยครับ นิมนต์ครับผม ศรัทธาญาติโยม มันเกิดความขัดข้อง อยู่ๆ มันก็ดับไปเนี่ยซื่อเนาะ โทรศัพท์ บ่ฮู้ว่ามันเป๋นเพราะหยังเนาะ มันดับไป อ่ะ เอาใหม่เนาะ ญาติโยมก็ในเมื่อขุดแล้วก็เอาเกือตี้ดาไว้สี่ปุ้นนั้นนะ เอาไปจ่อมขุมตะวันออกเสียก่อน จ่อมขุมตะวันออก ก็หื้อว่ากำว่า อิ ออ่างสระอิ กำเดียวเท่านั้นนะ อิ แล้วก็เอาดินถม ถมขุมนั่นนะ ถมหม่องนั่นนะ พอว่า อิ เอาจ่อมแล้วก็หื้อว่า อิ อิ แล้วก็เอาดินเข้าถม ฝังไว้ในทิศตะวันออกก่อน แล้วก็ไปทิศใต้ แจ่งใต้ ของมุมบ้านหรือว่าเรือกสวนไร่นานะ ก็เอาไปจ่อมด้านใต้แถม แล้วก็บริกรรมว่า สวา สวอา สวา สวอา สวา แล้วก็เอาดินกลบลงไป แล้วก็ทิศตะวันตก ไปจ่อมทิศตะวันตก ก็คือว่า สุ สอเสือ สระอุ สออุ สุ แล้วก็เอาดินถมไป แล้วก็ไปทิศตางเหนือ แจ่งตางเหนือ มุมตางเหนือ อันนี้ก็บริกรรมรวดเดียวเลย อิ สวา สุ อิ สวา สุ ก็จะ เมื่อศรัทธาญาติโยมบริกรรมทิศตางเหนือว่า อิ สวา สุ แล้วก็กลบ เอาดินกลบถมลงไป ก็เป๋นเสร็จพิธีก๋านฝังเขือ เปื้อก๋านลมหลวง ก๋านพายุ ก๋านบ่าเห็บ ตี้อาจจะเกิดขึ้นในเดือน 6 นี้ ขอหื้อญาติโยม ศรัทธาญาติโยมตังหลายก็เอาต๋ามนี้เน่อ เอาต๋ามตี้อาตมาว่านี้นะ อันนี้ก็คือก๋านฝังเขือ เดือน 6 เหนือ ขึ้น 1 ค่ำ ส่วนกิ๋นผักขี้เหล็กนั้น ก็ต้องไปรอเดือน 6 เป็งก่อน รอเดือน 6 เป็งก่อนเน่อ กิ๋นผักขี้เหล็กนะ จะไปฟั่งหัวต๋ายเตื้อ นะ จะไปฟั่งหัวต๋ายเตื้อ ขอสุมาญาติโยมก็จะไปอวดฮู้เตื้อ เออ จะไปฟั่งกิ๋นเตื้อ จะกิ๋นก็กิ๋นได้นะ อาตมาบ่ห้าม แต่ถ้ากิ๋นญาติโยมก็บ่ได้ยา เออ มันจะบ่ได้ยาปฏิชีวนะ แล้วจะมาโต้ษกั๋นว่า กิ๋นผักขี้เหล็กก็บ่หันเป๋นยาปากใด ก็ญาติโยมเก็บบ่ใจ้วันเปิ้นฮู้ เออ บางคนไปเก็บใส่ตู้เย็นไว้อะ ไปเก็บมาแช่ตู้เย็นไว้ พอเดือนเป็งเอามากิ๋นเนี่ย มันบ่มีความหมาย ศรัทธาญาติโยม มันก็ได้กิ๋นก้าผักขี้เหล็กลวกธรรมดานั่นแหละ เออ มันบ่ใจ้ยาลูก ถ้าจะเป๋นยาแต๊นะ เตี้ยงคืนของเดือนเป็งนะ เปิ้นจะเอา เตี้ยงคืนนั้นน่ะ เปิ้นจะเอายา เตวดาเปิ้นจะเอายามาหล่อไว้กับต้นไม้ไว้ เปิ้นจะเอายามาใส่ในแก่นใจ๋ของต้นไม้ ต้นผักขี้เหล็กนะ ต้นผักขี้เหล็กเนี่ย เปิ้นจะเอายาปฏิชีวนะมาใส่ไว้ในแก่นลำต้นมันปุ้น แล้วเฮาตื่นมา เฮาจะไปวัดไปวา เฮาก็เก็บในวันนั้น ลวกกับน้ำพริกก็ดี ลวกกับต๋ำมะม่วงก็ดี ลวกแกงก็ดี ยำก็ดี หรือว่าจะกิ๋นสดๆ ก็ดี เพื่อกิ๋นเป๋นยา อันนั้นน่ะได้ยา 100% ถ้าหากญาติโยมหัวใสไปเก็บก่อน ก็เหมือนกับกิ๋นผักธรรมดา ไม่มี เรียกว่าไม่มีอะไรในกอไผ่นอกจากหน่อ ไม่มีอะไรในกอไผ่นอกจากหน่อ ก็บ่ได้ยานะ อันนี้เปิ้นจะเอา สมมุติว่าวันพูกจะเป๋นวันเดือนเป็งนี่เนาะ พอเตี้ยงคืนเตวดาเปิ้นจะเอายามาใส่ไว้กับลำต้นของผักขี้เหล็กเนี่ย เปิ้นจะเอามาใส่แก่นก๋างของผักขี้เหล็กเนี่ย เป๋นยาหยังต้านอาจ๋ารย์ เฮาก็บ่ฮู้จะใด เฮาบ่ใจ้เตวดา เออ อาตมาก็บ่ใจ้เตวดา แต่เปิ้นว่ามา อาตมาก็ว่าไปกำนึ่ง อาตมาก็ เปิ้นว่าเตวดาจะเอายามาใส่ไว้กับต้นผักขี้เหล็ก แล้วก็หื้อเก็บในวันนั้น กิ๋นในวันนั้น เออ ใผบ่ได้กิ๋นหื้อไปรอดต้นมัน คนตี้บ่มักขม คนตี้บ่มักผักขี้เหล็ก ก็มีปะเลอะปะเต๋อ เมื่อเฮาบ่กิ๋น เฮาบ่กิ๋นก็ไปรอดต้นมัน ก็เอาละ อย่างคนบ่มักบ่เคืองนี่นะ ศรัทธาญาติโยม บางคนเป๋นนิ่ว แต่บ่มักบ่เคือง ความจริงบ่เคืองนั้นมันเป๋นยากั๋นนิ่วนะ ยากั๋นโรคนิ่วนะ แต่ว่าศรัทธาญาติโยมส่วนมากเนี่ยบ่มักบ่เคือง เปิ้นว่าขอหื้อกิ๋นน้อยๆ อะ บางคนก็ตึงบ่กิ๋น บ่กิ๋นหื้อไปรอดต้นมัน เออ เปิ้นว่าอี้ เหมือนผักขี้เหล็กเหมือนกั๋นนะ บางคนบ่ถูก บางคนบ่ถูกกิ๋นผักขี้เหล็ก บางทีมันขมล้ำไป ก็หื้อกิ๋นน้อยๆ เด็ดไปกิ๋นน้อย ปี๋นึ่งๆ เนี่ย มีญาติโยมโทรมาหาอาตมา มีอะผักขี้เหล็กอยู่นี่ หุ้ยไปหมด ก็เพราะต้านอาจ๋ารย์นะ เป๋นยา เป๋นยา เขาเก็บเดี๋ยวก็หิ้วตี้ โอ้โห หมอตี้เอาก็จะไปเอาของเปิ้นเกินกั๋นเนาะ เอาหมอปอดีปอกิ๋นก็ปอกั๋น เออ ถ้าพ่องเอาไปขายนะ เปิ้นบ่ใจ้เอากิ๋นจ๋นขนาดตี้ว่านี่เนาะ ปั่นเปิ้นพ่อง เออ ก็พ่องผักขี้เหล็กต้นเดียวหิ้นหมดอาจ๋ารย์ ก็เพราะต้านอาจ๋ารย์นั้นนะ เป๋นยา เป๋นยา เขาฮูดไปหมด แล้วได้แม่ป้อมได้กิ๋น โอ้โห ไป ปันกั๋นคนน้อย ถ้ามันมีน้อย ต้นมันบ่นักละไง ก็ปันกับคนน้อยตี้กิ๋นคนยอด คนยอดก็ยังดี แต่ถ้ามีนักก็มันปอแก๋งก็ค่อยเอาแก๋งปันกั๋นกิ๋น แต่ถ้ามันมีน้อยก็พูดปันกับคนน้อยก็ปอ แล้วเอากิ๋นคนเดียว เอามติมัน เอามติมัน อันเนี้ยก็คือแจ้งกับศรัทธาญาติโยมสำหรับต้านตี้จะกิ๋นผักขี้เหล็ก จะไปฟั่งกิ๋น กิ๋นบ่ว่า แต่ถ้าญาติโยมจะเอาเป๋นยา ต้องไปกิ๋นเวลาตี้อาตมากำหนดไว้ เวลาตี้เปิ้นบอกต้าน วันเดือนหกเพ็ญ เก็บวันนั้น กิ๋นวันนั้น อันนี้ศรัทธาญาติโยมจะไปหัวใสก็ จะไปอวดฮู้ แต๊นะ เอาตึงจะว่าอย่างนี้ จะไปอวดฮู้เตื้อ บางคนไปเก็บกิ๋นเดือนห้า บางคนเดือนห้าแมนออกมาปั๊ด เอาขี้เหล็ก เป๋นยา มันบ่ใจ้เวลาเปิ้น มันก็กิ๋นได้นะ แต่มันก็เป๋นผักลวกธรรมดานะ มันก็บ่มีความหมาย โยมก็กิ๋นผักธรรมดาเนี่ย มันบ่มีความหมาย มันบ่ใจ้ได้ยา ถ้าจะเอายาก็คือได้วันเก็บวันเดือนเพ็ญนั้น เนี่ย อาตมาอู้มากู้ปี๋นะ อู้มากู้ปี๋ ก็บ่ฮู้จะอู้อย่างใดละ แต่ญาติโยมก็บ่เข้าใจ๋อยู่ดี ญาติโยมก็บ่เข้าใจ๋อยู่ดี ก็คงดื้อดึง ก็คงไปเก็บตี้มันบ่ใจ้เวลา แล้วก็เอามาเดือด อาตมาว่า กิ๋นก็มอกอั้น บ่ได้ยา ตั๋วเก่าไปเก็บบ่ใจ้เวลาเปิ้นหรอก เนี่ย อย่างก๋านฟังเสื่อเหมือนกั๋น อาตมาก็ย้ำ ย้ำ ย้ำว่า เดือนหกเหนือออกนึ่งค่ำเต้าอั้นเน่อ แต่ญาติโยมก็บ่เข้าใจ๋ บางคนปอ โอ้ เดือนหกปอดับอะ มาคิดแต่ อาจ๋ารย์ เฮาจะฟังได้ก่อ ก็ฟังได้นะ อันเรื่องฟังนี่นะ มันฟังได้ตึงวัน แต่ว่ามันจะมีผลดีกับญาติโยมก่อ อาตมาบ่ฮู้ละ อาตมาบ่ฮู้ละ เกิดว่ามันอย่างใดอย่างนึ่ง อันนี้บ่ใจ้อาตมาแจ้งนะ ก็เพราะมันบ่ใจ้วันเปิ้น มันผิดสูตรเปิ้น แต่ถ้าเกิดว่ามัน ก็ฮ้ายผังแหง เพราะมันบ่ใจ้วันเปิ้น อาตมาก็จ้วยศรัทธาญาติโยมบ่ได้ เพราะญาติโยมบ่ฟังกำอาตมา เนี่ย อาตมาตึงว่าอย่างนี้ ศรัทธาญาติโยม บางคนเนี่ยก็เหลือแต่เนิน บางคนเฮาเกิดก่อนมันก่อน เฮาเกิดก่อนมาว่าคือเฮา มาข่มมาขู่เฮา เฮาแก่เหลือป้อมันก่อน แน่ เฮาแก่เหลือแม่มันก่อน มันจะมาสอนเฮาได้ได อ๋อ แอ่นอ่อน แต่ว่าวันซืน แน่ ศรัทธาญาติโยมเอากำนี้มาว่ากั๋นแล้ว เอากำนี้มาด่ากั๋นแล้ว ก็ศรัทธาญาติโยมลองพิจารณาดูนะ สิ่งไหนตี้มันเป๋นประโยชน์ อาตมาก็บ่ได้ฮู้มาแต่อ้อนแต่ออก อาตมาก็ฮู้มาจากครูบาอาจ๋ารย์ตี้สืบๆ กั๋นมา อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมฟัง บ่ใจ้ว่าอาตมาจะเป๋นกำสอนของอาตมานะ บางคนนี่จ้วงจับ บางคนนี่ต่อว่าอาตมา แอนตี้อาตมาขนาด เรื่องในก๋านตี้อาตมาออกวิทยุ บางคนบอก คนอย่างอี้ คนต๋าบอด มันอู้หยังออกไป ใผจะไปเจื้อเน่อ อาตมาบ่ได้เอาความกึ๊ดของอาตมาคนเดียว อาตมาบ่ได้เอาความนี้ มันบ่ได้ออกจากหัวอาตมา แต่มันออกมาจากครูบาอาจ๋ารย์ตี้เปิ้นบอกแล้วเอาสืบกั๋น อาตมาก็เอามาถ่ายทอดหื้อศรัทธาญาติโยม ศรัทธาญาติโยมจะเอาถ่ายทอดตังหน้า จะสืบตังหน้า หรือว่าจะหื้อมันเป๋นต๋ามยอดอุป ก็แล้วแต่ อาตมาตึงจะว่า ญาติโยมจะป่อยหื้อมันขุดดุดเป๋นต๋ามยอดอุปก็แล้วแต่ บ่สืบ บ่ต่อยอดหื้อมันยาวก็ขึ้นอยู่กับญาติโยมละ เพราะอาตมาอู้ไปแล้ว วันนึ่งอาตมาก็มีโอกาสตี้จะได้อู้ศรัทธาญาติโยม วันนึ่งอาตมาต๋ายวันไหนก็คือว่ามันจะจบซะอั้นนะ ญาติโยมจะสืบหรือว่าจะต่อยอดก่อ ญาติโยมจะป่อยหื้อมันเป๋นก๋านยอดด้วนก่อ ก็ขึ้นอยู่กับญาติโยมละ ถ้าญาติโยมเอาไปสืบบอกลูกบอกหลาน มันก็จะเป๋นต่อยอดไปยาว แต่ถ้าว่าญาติโยมกึ๊ดไปกึ๊ดอกุศลว่าอาตมาเนี่ย สอนเรื่องเนี้ย ปี๋ใดก็สอนเรื่องนี้ บ่มีความหมาย ก็จะป่อยหื้อมันเป๋นก๋านยอดขุด เป๋นก๋านยอดด้วนโดยบ่ปะสืบปะซ่อนก่อ แล้วแต่ญาติโยมเน่อ เอาละ ศรัทธาญาติโยม ช่วงแรกอาตมาหมดไปเนาะ อย่างตี้อาตมาว่า อาตมาจะเปิดสายตี 5 ปู้นเน่อ เพราะวันนี้อาตมาอยู่ยาว ยายน้อยเน่อ ยายน้อย อาตมาจะอยู่ปู้นเน่อ เถิง 6 โมงนะ เปิดสายตี 5 ปู้น ตี 5 ไปเนาะ ยายน้อยเนาะ เอา อาตมาหมดเวลาช่วงแรก อาตมาจะพักก่อนเน่อ เดี๋ยวอาตมาจะออกไปผ่อสถานีก่อน ตี้ห้วยตองสักดังก่อ ถ้าดังก็จะได้พูดธรรมหื้อแม่เพ็ญ ถ้าบ่ดังก็ วันนี้ก็คงได้ฟังธรรมเน่อ ศรัทธาญาติโยม ตึงหมดอะ ตึงหมด นี่อย่างท่านอาจารย์มาเตสน์ก่อน แล้วก็พอสถานีสายใต้ดังค่อยเอามาเตสน์ มันเสียเวลา ศรัทธาญาติโยม มันเสียเวลาตี้จะเอาพูดมา แล้วบางสถานีเปิ้นก็จะรำคาญ ตี้เปิ้นได้ฟังแล้วเปิ้นก็จะรำคาญ ก็เอามาออกกะเมาะ เนี่ย เอามาออกกะเมาะ เนี่ย เปิ้นจะว่าหื้อเฮาเนาะ อ่ะ อาตมาพักช่วงก่อนเน่อ รออาตมากำเดียวเน่อ เจริญพร ผมห้วยตองสักมันดับแหมมะ ฟังนึ่งก็เป๋นว่าวันนั้นนี่บ่ได้ เรื่องนึ่งลี ผมห้วยตองสักดับแหมมะ ถ้าคลื่นตรงนี้เปิ้นฮับ อาจ๋ารย์เสน่ห์ได้ยินนี่ก็ดี เปื้ออันนึ่ง มาแป๋งก็ได้เต๊อะ ก้าวแรกของการ โอ้ แล้วตามนี้ลงคลิป น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ใผฮู้จักแม่ผิน หมอยมณฑาทิพย์ แม่ของปี้เอียงเนี่ยนะครับ เปิ้นได้เสียชีวิตลงแล้วนะครับ แม่ผิน แม่ของปี้เอียง หมอยมณฑาทิพย์เนาะ วันนี้เปิ้นจะดาครอบดาครัวแล้วนะครับ มะแลงนี้จะเป๋นคืนสุดท้ายเปิ้นแล้วเนาะ วันพูกนี้จะเป๋นวันเผาเปิ้นแล้วเนาะครับ แม่ผินเนาะ เป๋นแม่ของปี้เอียง ปี้เอียง อ้ายมนูนเนาะ อ้ายมนูน ปี้เอียงของอ้ายมนูนเนาะ แม่ผิน ศพแม่ผินเนาะ เปิ้นจะเสียศพวันพูกนี้แล้วเนาะ เปิ้นจะเสียศพวันพูกนี้แล้ว บ้านหมอยมณฑาทิพย์เนาะ ครับ ถ้าใผอยากเข้าไปดาครอบดาครัวตวยเปิ้น เมื่อเจ๊า 8 โมงนี่ก็เจิญได้เลยเนาะ เจิญได้เลยเนาะ แม่ของปี้เอียง บ้านหมอยมณฑาทิพย์ เป๋นแม่เมียของอ้ายมนูนเนาะ อ้ายมนูน อ้ายมนูนนี่ก็บ้านเปิ้นซื้อ ซอยบ้านตาบูนเหมือนกั๋นเนาะ ซอยบ้านป้อมาดนะ ป้อมาดยักษ์อลูนั่นน่ะ ป้อมาดเป๋นลูกจายตาบูนเนาะ ครับ ซอยเดียวกั๋นนั่นนะ ครับ ขอบคุณครับ ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้า เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ โคบาลักกับเปิ้นกำลังโฮ จะระบบโทรฟรีเนี่ยเนาะ รอสัญญาณเปิ้นอีกสักครู่เนาะครับ รอสัญญาณเปิ้นอีกสักครู่ มาแล้วครับ นิมนต์โลดธรรมได้ครับ นิมนต์เตียวโลดธรรมได้เลย นิมนต์ครูบาลักษณ์โลดธรรมได้เลยครับ เอาละ ศรัทธาญาติโยมสาธุชนทั้งหลาย ดังตะกะวิทยุ ช่วงที่สองของรายการ สัพเพเหระ ปกิณกะ ธรรมะค่อนรุ่งใต้แจ้ง รายการเสียงธรรมแสงทอง ดำเนินรายการโดยอาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ ก็มาปะในช่วงที่สอง วิทยุดังหรือยังครับ บ่ดัง บ่ดัง สถานีวิทยุห้วยตองสักวันนี้ โซนใต้เฮาก็คงบ่ได้ฟังอะ ศรัทธาญาติโยม บ่ฮู้ว่ามันขัดข้องอะหยังเน่อ ขัดข้องตังคอมครับ ขัดข้องตังคอม วันนี้บ่ได้เตสน์ธรรม บ่ได้เตสน์ธรรมหื้อแม่เพ็ญเตื้อเน่อ วันนี้เนี่ย อย่างตี้อาตมาว่านะ เพราะว่าโซนสายใต้บ่ได้ฟังเนี่ย อาตมาก็บ่ได้เตสน์ธรรมหื้อ เพราะว่าถ้าเตสน์ธรรมไปก่อน แล้วเอาปิ๊กมาลืม หลายท่านก็จะต่อว่าอาตมา เพราะเตสน์แล้วเตสน์แถมบ่ไปตางหน้า เอาหื้อสายใต้ดังก่อนเนาะ อาตมาค่อยเตสน์ธรรม แล้วก็ค่อยเล่าธรรมหื้อศรัทธาญาติโยม ความจริงก็วันนี้ผูกตี้ 4 แล้วนะ ถ้าว่าต๋ามปกตินี่นะ เป๋นผูกตี้ 4 นะ วันเนี้ย จะได้เล่าหื้อศรัทธาญาติโยม คงจะ ถ้าว่าตี 5 ยังบ่เป๋นผล ก็ติ๊ดหน้าปู้นเน่อ ติ๊ดหน้าปู้นเน่อ จะมาเตสน์ธรรมหื้อศรัทธาญาติโยม เยียะใดมันเนาะ เนาะ เมื่อโซนใต้เจ้าภาพเปิ้นบ่ได้ฟัง แล้วเฮาก็เลย ได้เนาะ อินเทอร์เน็ตตวยอะ นะ ก็เอาสาระอื่นๆ มาก็แล้วกั๋น แต่วานี้เป๋นวันตี้ศรัทธาญาติโยมวัยรุ่นตังหลายปรารถนากั๋นนัก ปรารถนากั๋นหนา เรียกว่าวันความรักเนี่ย แล้ววันนี้เนาะ วันนี้จังกั๋น ไปใจ้อะได มันมีความหมายหยัง ฮักกั๋นแค่วันเดียว ก็เดี๋ยวว่าฮักกั๋นเต้าเฒ่าเต้าต๋าย เนาะ ฮักกั๋นวันนี้ ฮักกั๋นตะวา นะ วันพูก ก็วันนี้ผิดกั๋นนี่ ละกั๋นนี่ โอ้ อะหยังใดล้ำเหลือ คุณธรรมความดีเฮาบ่มีเลยเนาะ ศรัทธาญาติโยม ความเป๋นคุณธรรมของคนเฮาเนี่ย มันบ่มีเลย คนเฮาไก๋จากศีลจากธรรมกั๋นไป เนาะ ความฮักนั้นน่ะ มันบ่ได้เกี่ยวกับวัน ความฮักนะมันมีกั๋นทั่วไป อย่างอาตมาฮักเคารพศรัทธา อย่างอาตมาก็บ่ใจ้ว่าไปรอวันวาเลนไทน์ก่อน แล้วค่อยฮักศรัทธา มันก็บ่ใจ้ ถ้าขืนกึ๊ดอย่างอั้นแล้วก็กั้นข้าวแล้วเน่อ บ่ได้กิ๋นข้าวกับศรัทธาละ เพราะบ่ฮักเคารพศรัทธา เนี่ย วันแห่งความฮักมันบ่ใจ้เป๋นเพราะว่าวันนั้นเต้าอั้น นะ มันก็ในก๋านตี้จะเป๋นวันวาเลนไทน์ก็ดี หยังก็ดีเนี่ย มันเป๋นแค่สมมุติว่ามันเป๋นวันแห่งความฮักบ่ดาย ตี้แต๊มันบ่ใจ้จารีตฮีตฮอยของตางเหนือเฮา อย่างตี้อาตมาว่าเนี่ย มันบ่ใจ้จารีตฮีตฮอยของตางเหนือเฮา บ่ใจ้จารีตฮีตฮอยของประเทศไทยเฮา แต่มันเป๋นจารีตฮีตฮอยของตางฝรั่งมังค่าเปิ้น แต่ตี้ไทยเฮาเนี่ยฮับวัฒนธรรมตะวันตกมาจ๋นนัก ฮับอารยธรรม ฮับวัฒนธรรมตะวันตกขึ้นมา มันก็เลยเป๋นตี้มาตี้ไปของศรัทธาญาติโยมก็เหิมเห่อกั๋นไปว่า เออ เนี่ย วันแห่งความรักนะ และแหมวันนึ่งจะเป๋นจะใดก็ คือแล้วแต่มันเต๊อะ มันก็บ่ใจ้เนาะ ศรัทธาญาติโยม อันนี้ก็แจ้งกับศรัทธาญาติโยมว่า เออ ความฮักมันบ่ใจ้มีวันเดียว ถ้าบ่อั้นเนี่ย เฮาก็คงบ่ได้อยู่กั๋นเต้าอายุของเฮาเนี่ย ศรัทธาญาติโยม เกิดป้อแม่เฮาไปฮักกั๋นเฉพาะวันวาเลนไทน์อะ และแหมวันนึ่งละกั๋น เฮาจะไปได้เกิดตี้ไหนอะ ป้อแม่เฮาบ่ใจ้ฮักกั๋นในวันวาเลนไทน์ลูก แม่นก่อ ป้อแม่เฮาบ่ใจ้ฮักกั๋นในวันวาเลนไทน์เมื่อใด ป้อแม่เฮาฮักกั๋นมาสืบเต้าเต้าต๋าย ต๋ายกั๋นไปข้างนึ่ง แต่ละคนสมัยแต่ก่อนๆ บ่ใจ้เหมือนสมัยบ่าเดี่ยว ต๋ายกั๋นไปแต่ละ บางคนก็ป้อต๋ายไป บางคนก็แม่ต๋ายไป บางคนก็ไปตึงสองละ เนี่ย มันก็บ่ใจ้เพราะแฮงของวาเลนไทน์นี่มันบ่ใจ้หรอก บ่าเดี่ยวมาเอาวาเลนไทน์เนี่ยมาเป๋นตี้จั้งตี้เปิ้ง ว่าอันเนี้ยเป๋นวันแห่งความฮัก แล้ววันพูกนี่เป๋นอะไรก็ไปแหมเรื่องนึ่ง ฮอดวันพูกมาเถียงกั๋นเยียะเยียะละกั๋น มันบ่ใจ้ เออ มันบ่ใจ้ ถ้าเฮาเป๋นอย่างอั้นแล้วป้อแม่เฮาเป๋นอย่างอั้นแต๊ๆ เฮาไปได้เกิดเถาะ และตกลงว่าเฮาจะเป๋นลูกใผ ถ้าเฮาเกิดเฮาจะเป๋นลูกใผเนาะ อันนี้อู้ศรัทธาญาติโยมนะ เออ แต่ว่าเนี่ยมันเป๋น เรียกว่าวันแห่งความทุกข์ แต๊ๆ เปิ้นประหารชีวิตบาทหลวง จื้อว่าวาเลนไทน์เต้าอั้น เพราะว่าวาเลนไทน์เนี่ย บาทหลวงจื้อวาเลนไทน์เนี่ยไปทำผิด ไปจัดแต่งงานหื้อกับคู่บ่าวสาว ในวันตี้ 14 กุมภานั้นน่ะ แล้วก็ถูกยับได้ แล้วเปิ้นเอาไปประหารชีวิต คนก็เลยบอกว่า คนก็ซ้ำว่าวาเลนไทน์นี่สละชีพเพื่อความรัก ก็เลยถือวันนั้นน่ะเป๋นวันวาเลนไทน์ วาเลนไทน์ นะ ศรัทธาญาติโยม มันเป๋นอย่างอี้ คือไปแปลจากเปิ้นมา เฮา ก็จริงเฮาบ่ใจ้เจ้าตำรับ แต่เฮาไปแปลของเปิ้นมา ว่าวาเลนไทน์สละชีพเพื่อความรัก ต๋ายเพื่อความรัก ก็เลยถือกั๋นว่าวันนั้นเป๋นวันแห่งความฮัก เฮาไปแปลจากเปิ้นมา ก็จริงเฮาบ่ใจ้มาสเตอร์ บ่ใจ้ต้นฉบับ แต่เฮาไปแปลของเปิ้นมา แล้วก็เอามาเผยแพร่อย่างใน สู่ในทั่วโลก หรือว่าทั่วประเทศ ทั่วโลกเลยเนาะ ทั่วโลก เอามา บ่ว่าประเทศเปิ้น บ่ว่าประเทศตั๋ว ก็เรียกว่าวันแห่งความรักนั้นน่ะ วันวาเลนไทน์นะ แห่งความฮักนั้นน่ะ จริงมันบ่ใจ้จารีตฮีตฮอยอย่างตี้อาตมาว่าเนาะ มันบ่ใจ้จารีตฮีตฮอยนะ ตางเหนือเฮานี่ อย่างวันมาฆบูชาตี้จะเถิงนี้ อันนี้ก็เป๋นวันแห่งพุทธศาสนาจริงๆ วันวาเลนไทน์ วันมาฆบูชาเนี่ย ตี้มันจะเถิงเนี่ย ในวันตี้ 3 มีนาคม ตรงกับวันเดือน 6 เพ็ญ อันนี้ก็คือ 100 เปอร์เซ็นต์ นะ ตี้ว่าเป๋นวันแห่งพุทธศาสนาจริงๆ ไม่ได้เป๋นวันอื่น เป๋นวันพุทธศาสนาจริงๆ เนี่ย มันจะเป๋นวันนี้ อันนี้ก็เป๋นวันตี้เฮาถือกั๋น ควรจะถือกั๋น แต่คนส่วนมากบ่ถือกั๋น กึ๊ดว่าเป๋นวันมาฆบูชานั้นเป๋นวันศีลธรรมดา หรือว่าเป๋นวันศีล เป๋นวันตี้บ่มีค่า เป๋นวันตี้บ่ใจ้วันพระตี้จะต้องไปวัดไปวา ก๋านไปวัดไปวาจะต้องเป๋นวันอาสาฬหบูชา เป๋นวันออกพรรษา เป๋นวันปี๋ใหม่เมือง เต้าอั้น นอกนั้นก็บ่มีวันพระใหญ่ เฮามอง ซึ่งเฮามองข้ามกั๋นไป เฮามองข้ามกั๋น มองข้ามว่าบ่ใจ้วันพระใหญ่ แต่ตี้แต๊เนี่ย วันมาฆบูชาเป๋นวันพระใหญ่นะ ศรัทธาญาติโยม เป๋นวันตี้พระสงฆ์ หรือว่าตุ๊เจ้า 1,250 รูป 50 ต๋น 50 องค์ นะ 1,250 รูป ได้ไปประชุมกั๋นตี้วัดเวฬุวัน หรือว่าวัดป่าไผ่ อันเป๋นวัดตี้พระเจ้าพิมพิสารสร้างหื้อในกรุงราชคฤห์ ในกรุงราชคฤห์ พระเจ้าพิมพิสารแป๋งยกถวายป่าไผ่หื้อเป๋นวัดถวายพุทธเจ้า ก็จึงได้จื้อว่าเวฬุวนาราม หรือว่าวัดป่าไผ่ เอาง่ายก็คือวัดป่าไผ่นั่นนะ พระสงฆ์เหล่านั้นล้วนแต่เป๋นพระอรหันต์ขีณาสพ ล้วนแต่เป๋นอรหันต์ขีณาสพตึงหมดตึงมวล 1,250 รูป ล้วนแต่เป๋นเอหิภิกขุอุปสัมปทา กำว่า เอหิภิกขุอุปสัมปทา ก็คือพระพุทธเจ้าเปิ้นบวชหื้อ ตี้เปิ้นใจ๊กำว่า เธอจงเป็นพระภิกษุมาเถิด นั่นแหละ เปิ้นฮ้องว่า เอหิภิกขุอุปสัมปทา พระพุทธเจ้าบวชหื้อ สมัยก่อนยังบ่ใจ๊ญัตติเตื้อ ยังบ่มีก๋านสวดญัตติจตุตถกรรม เพราะว่าบ่ได้สวดญัตติจตุตถกรรม จ๋นเถิงพญานาคมาขอบวช มาปลอมตั๋วขอบวช พระพุทธเจ้าก็นึกว่าเป๋นมนุษย์ ก็จึงหื้อบวช ก็จึงหื้อบวช เธอจงเป็นภิกษุมาเถิด พระพุทธเจ้าอนุญาตหื้อบวช ก็เลยบวช พอบวชแล้วปรากฏว่ามันบ่ใจ้คนสักกำ ก๋ายเป๋นพญานาค พระพุทธเจ้าเยียะใดก็จึงหื้อสิก แต่ว่าพญานาคบ่ใค่สิก พระพุทธเจ้าเปิ้นก็เลยบอกว่าจะเทิดทูนไว้ จะเทิดทูนไว้ ในหน้าบานโบสถ์ ในหน้าบานวิหารจะต้องแป๋งนาคไว้ บันไดก็จะต้องแป๋งบันไดนาค หื้อมีนาคขึ้นก่อน เวลาใผจะบวชพระก็ต้องบวชนาค นุ่งขาวห่มขาวก่อน จะยกนาคขึ้นสูงกว่า ก็เลยนาคองค์นั้น นาคต๋นนั้นก็ยอม อันนี้เอามาอู้หื้อศรัทธาญาติโยมนะ เนี่ย ตั้งแต่อั้นพระพุทธเจ้าเปิ้นก็เลยบอกว่าหื้อมีก๋านสวดญัตติจตุถกรรม มีก๋านสวดญัตติ มีก๋านสอบถามก่อนว่า คนตี้จะบวชเนี่ยเป๋นมนุษย์ 100 เปอร์เซ็นต์ไหม เป๋นบุรุษ 100 เปอร์เซ็นต์ไหม ตี้มีกำว่า มนุสโสสิ อามะภันเต ปุริโสสิ อามะภันเต อย่างเนี้ย นัตถิห้า อามะแปด เปิ้นก็จึงมีก๋านสวดญัตติจตุถกรรมขึ้นมา จากนั้นเอหิภิกขุอุปสัมปทาก็เลยบ่มี ได้ภิกษุ 1,250 รูปนี่แหละ เป๋นเอหิภิกขุอุปสัมปทา ก็คือพระพุทธเจ้าบวชหื้อด้วยกำว่า เธอจงเป็นภิกษุมาเถิด นั้นนะ แล้วภิกษุเหล่านั้น หรือว่าตุ๊เจ้าเหล่านั้นไปประชุมกั๋นตี้วัดป่าไผ่เนี่ย โดยบ่ได้นัดหมาย อยู่ๆ ก็มีใจ๋ใค่ไป อยู่ๆ ก็มีใจ๋ใค่ไปวัดป่าไผ่เนี่ย ก็บ่ได้ตกลงว่า เพราะว่าตุ๊เจ้าแต่ละรูปเนี่ย อยู่คนละวัดกั๋น บ่ใจ้ว่า 1,250 รูปนี้จะอยู่วัดเดียวกั๋น บ่ใจ้ อยู่คนละวัด บ่ได้ฮู้จักกั๋นด้วยซ้ำไป ก็ต่างต๋นต่างองค์ต่างก็มีใจ๋ใค่ไปตี้วัดป่าไผ่ ก็เลยไปชุมนุมกั๋น ถามว่าต้านมาอะหยัง ก็ใค่มานะ ถามต๋นใดก็คืออู้ไปเหมือนกั๋นนะว่าใค่มา แล้วพุทธเจ้าก็เลยได้แสดงโอวาทปาติโมกข์ อันเป๋นหัวใจ๋สำคัญ เป๋นหัวใจ๋หลักของพุทธศาสนา เป๋นหัวใจ๋หลัก เป๋นหัวใจ๋ เป๋นหลักสำคัญของพุทธศาสนา พุทธเจ้าได้แสดงโอวาทปาติโมกข์แก่พระสงฆ์เหล่านั้น แล้วพระพุทธเจ้าเปิ้นก็ได้ปลงสังขาร เปิ้นก็ได้บอกว่าเปิ้นปลงสังขารว่า อีก 3 เดือนเราตถาคตจะปรินิพพานแล้ว จะปลงสังขาร จะปรินิพพานแล้ว อันเนี้ยศรัทธาญาติโยม มันต่อเนื่องกั๋นนะ ต่อไปแหม 3 เดือนก็คือวันวิสาขบูชา พุทธเจ้าก็ล่วงลับดับขันธ์ปรินิพพาน ก่อนตี้พระพุทธเจ้าจะดับขันธ์ปรินิพพานเนี่ย พญามารจื้อท้าววัสสวดี ก็มากวนมาคุยพุทธเจ้า เพราะว่าพญามารท้าววัสสวดี ก็ตึงพยายามขัดขวางพุทธเจ้าอยู่ละ บ่หื้อพุทธเจ้าบวช บ่หื้อพุทธเจ้าตรัสรู้ อย่างตี้เฮาฮู้กั๋นนะ ตี้ว่าพญามารมาขวางพุทธเจ้า บ่หื้อพุทธเจ้าบวช หรือว่าบ่หื้อพุทธเจ้าตรัสรู้ เมื่อบวชแล้วบ่ยอมหื้อพุทธเจ้าตรัสรู้ มากวนมาคุยจ๋นแม่นางธรณีต้องมาบิดมวยผม หื้อเป๋นแม่น้ำใหญ่ปั๊ด เสนาพญามารปั๊ดไป พญามารก็ยังบ่แล้วใจ๋ พอพุทธเจ้าอายุย่างเข้า 80 พญามารก็มาละ พุทธเจ้าต๋ายอะเต๊อะ ต๋าย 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 80 ละ อยู่ไปหยัง ไปตุ๊กลูกตุ๊กหลาน ตุ๊กสาวกตังหลาย ต๋าย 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 ต๋ายอะ เข้าใจ๋ต๋าย เนาะ ปลงสังขารเหีย ต๋ายเหีย ปรินิพพานเหีย อยู่ไปหยังเมิน อยู่ไปก็ อยู่ก็โรคโลก อยู่ไปก็หนักโลก ไปอยู่เมินเนาะ ต๋าย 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 เออ พญามารก็มาคุยมาทูลนะ พระพุทธเจ้าเข้าใจ๋ต๋าย มาทูลพุทธเจ้าเข้าใจ๋ต๋ายเนาะ พุทธเจ้า จะไปอยู่เมินเนาะ ต๋ายอะ เออ ปรินิพพาน ต๋าย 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 เออ เฒ่าละ อยู่หยัง ยักแย่ยักยานละ เฒ่าละ เยียะหยังก็บ่ได้ละ ถ้าเป๋นพระสังฆะ เป๋นเจ้าคณะ ก็ 80 เปิ้นก็เกษียณละ เออ เปิ้นบ่เอาละ ต๋ายเต๊อะพุทธเจ้า ต๋าย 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 เออ พุทธเจ้าก็เลยได้ทูลถามพระอานนท์ว่า ถ้าพระอานนท์ขอ เปิ้นก็จะอยู่ แต่พญามารก็ฮู้ใจ๋พุทธเจ้าเนี่ยเมาะ เออ พญามารก็ฮู้ใจ๋พุทธเจ้า ก็เลยฟั่งเข้าสู่ใจ๋พระอานนท์ เข้าดลใจ๋พระอานนท์หื้อลืม ลืมทูลขอพุทธเจ้าหื้ออยู่ ความจริงพุทธเจ้าเปิ้นจะอยู่เถิง 5,000 นะ เปิ้นจะอยู่เถิง 5,000 ปี๋ทีเดียวนะ ตุ๊ แทนตี้เฮาก็ได้ไหว้ได้สาพระพุทธเจ้าต๋นเป๋นๆ นะ เออ ต๋นเป๋นๆ นะ เฮา ถ้าว่าพญามารบ่เข้าสู่ใจ๋พระอานนท์ เฮาก็จะได้ไหว้พระเจ้า ได้ไหว้สารูปจริง ได้ไหว้ต๋นตั๋วพุทธเจ้าต๋นเป๋นๆ แต่ว่าพญามารฮู้ใจ๋พุทธเจ้าว่าจะขอพระอานนท์ พุทธเจ้าก็เลยเข้าสู่ใจ๋พระอานนท์ ลืมคิงไป ลืมไป ลืมใบ้ลืมบอด ลืมจ๋นบ่ฮู้ว่าจะลืมหยัง มึนตึ๊บ มึนตึ๊บ กึ๊ดก็ปวดหัว กึ๊ดก็กึ๊ดไม่ออก นะ พระอานนท์เนี่ย กึ๊ดก็ยังปวดหัว กึ๊ดก็ยังกึ๊ดไม่ออก เออ ลา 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 เออ พุทธเจ้าเปิ้นถาม ทูลถามเถิงสามครั้ง ว่า อานนท์ เธอจะขออะไรจากเราตถาคตหรือ ก็พระอานนท์ก็มากึ๊ดบ่ออก เพราะว่าพญามารสิงใจ๋อยู่ สิงหื้อลืมคิง หื้อลืม ลืม ตึกึ๊ดตึบ่ออก เก๋าหัวเนี่ย เนี่ย ก็บ่ออก ก็เลยตอบพุทธเจ้าไปว่า ไม่ทูลขออะไรพระพุทธเจ้าข้า อานนท์ เธอจะขออะไรจากเราตถาคตหรือ ก็พระอานนท์ก็มากึ๊ด เนี่ย บ่ได้ขอหยังกับพุทธเจ้าแน่ บ่ได้ขอ เออ เมื่อบ่ได้ขอก็ตอบไป ไม่ได้ขอ ไม่ทูลขอพุทธเจ้าข้า อานนท์ เธอจะขออะไรจากเราตถาคตหรือ ก็พระอานนท์ก็ อืม เนาะ ก็กึ๊ดแถมนั้นนะ ก็กึ๊ดบ่ออก จะใดก็กึ๊ดบ่ออก ก็เลยบอกว่า ไม่ทูลขอพระเจ้าข้า พุทธเจ้าก็เลยบอกพญามาร พญามารก็คอยมาคุยกระซิบหลังพุทธเจ้าอยู่นั่นน่ะ ต๋ายแหละ ปลงสังขารอยากต๋าย ต๋ายเลย อยู่เมินเฒ่าละ อยู่ไปก็ตุ๊กลูกตุ๊กหลาน เฒ่าละ ต๋าย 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 พุทธเจ้าเลยบอกกับพญามารไปว่า ดูก่อนพญามาร เราจะปลงสังขารในวันมาฆบูชานี้ อีก 3 เดือนในวันวิสาขะ เราตถาคตจะดับขันธ์ปรินิพพาน เออ อี้ก้าแน่ พญามารตบมือ ชโย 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 ย่าโมออกศึกชนะแล้ว พระพุทธเจ้าจะต๋ายแล้ว ว่า แล้วมันก็หนีขึ้นไปแดนสวรรค์ จั๊นอรนิมมิตวสวัตดี พญามารนี่อยู่สวรรค์กั๋นนะ สวรรค์จั๊นอรนิมมิตวสวัตดี อพญามารปายพระอานนท์เป่งลึงอะ จะขอพุทธเจ้า ก็เลยก๋ำขันดอกไปขอพุทธเจ้า ทูลขอหื้ออยู่ 5,000 พรรษา ดูก่อนอานนท์ เมื่อตะกี้เฮาถามเธอ เยียะหยังว่าเธอบอกว่าบ่ขอหยัง แล้วบ่าเดี่ยวนี้ เฮาตถาคตได้ปลงสังขารแล้ว แล้วก็ได้บอกกับพญามารไปแล้วว่าเฮาจะปรินิพพานอีก 3 เดือน แล้วเหตุไฉนเธอจึงจะมาขอเฮา บ่มีความหมายละอานนท์เอ๋ย เมื่อเฮาถามเธอแล้ว เธอบอกบ่ขอ เฮาก็เลยปลงสังขารเฮาแล้วว่า วันวิสาขบูชาอีก 3 เดือน เฮาจะดับขันธ์ปรินิพพาน ต๋ามตี้พญามารขอ พระอานนท์ไห้ ไห้ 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 ไห้จ๋นเอาหัวไปโปกประตู๋ ไห้หยังยังอี้ เฮาหยังยังอี้ เฮาหยังลืม ลืม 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 หยังลืมแต๊ลืมว่าเนี่ย ไห้ พระพุทธเจ้าก็ ดูก่อนอานนท์เอ๋ย เมื่อเฮาถามเธอแล้ว เธอบอกบ่ขอ เฮาก็เลยจะปรินิพพานใน 3 เดือน บ่ต้องไห้อะ เธอจงบำเพ็ญเพียรไป หื้อได้เถิงอรหันต์หื้อได้เน่อ ขอบใจ๋ตี้เธอได้อุปัฏฐากเฮาตถาคต ขอบใจ๋นะ แต่เฮาจะปรินิพพานแน่นอนละ เฮาบ่คืนกำละ เธอบ่ต้องขอละ ขอเฮาก็หื้อเธอบ่ได้ละ พระอานนท์ไห้เลยจ๋นบ่ฮู้ว่าจะไห้อย่างไร น้ำต๋าจะบ่เป๋นสายเลือด น้ำต๋าจะบ่เป๋นสายเลือด ไห้แต๊เน่อ พอเถิง 3 เดือน เถิงวันวิสาขบูชา พระพุทธเจ้าก็ไปปรินิพพาน ตี้กรุงกุสินารา ตี้ต้นไม้สาระ ต้นไม้สาระ ต้นไม้สาระคู่ หรือว่าต้นไม้รังคู่นะครับ ต้นไม้รังคู่ เปิ้นก็ไปปรินิพพานตี้หั้น เนี่ย ศรัทธาญาติโยม อันนี้เป๋นตี้มาตี้ไปของวันมาฆบูชา ก็เป๋นวันตี้พระสงฆ์ตังหลายไปฟังโอวาทปาติโมกข์ และเป๋นวันตี้พุทธเจ้าประกาศปลงสังขารเปิ้นว่า 3 เดือนเฮาจะปรินิพพาน ฉะนั้นศรัทธาญาติโยมก็จะไปลืมเน่อ วันมาฆบูชานี่ก็เป๋นวันพระวันศีล เป๋นวันพระวันศีลใหญ่ ฉะนั้นก็ต้องไปวัดไปวากั๋นนะ ไปทำบุญสุนทาน ไปฟังเทศน์ฟังธรรมกั๋น เมื่อไปฟังเทศน์ฟังธรรมกั๋นแล้ว ค่ำมาก็เวียนเตียนกั๋น ค่ำมาก็ไปเวียนเตียนกั๋น ส่วนสถานีคลื่นสีขาวของเฮา วันอังคารตี้ 3 นั้น อาตมาภาพจะทำกิจกรรมวันมาฆบูชาขึ้น ศรัทธาญาติโยมก็เปิดเครื่องฮับฟังเน่อ เปิดเครื่องฮับฟังอยู่ตังบ้านตังจอง อาตมาจะทำกิจกรรมวันมาฆบูชา มีก๋านไหว้ มีก๋านถือศีลแปด มีก๋านฮับศีลแปด ฮับศีลห้า จะเริ่มตั้งแต่สามเณรขึ้นไปเนาะ จะเริ่มตั้งแต่สามเณรขึ้นไป ฮับศีล 10 ปั๋นศีล 10 หื้อสามเณร ปั๋นศีลแปดหื้อกับอุบาสกอุบาสิกาแม่ชี แล้วก็ปั๋นศีลห้าหื้อกับศรัทธาญาติโยม แล้วก็มีก๋านถวายเป๋นพุทธบูชา มีก๋านภาวนา มีก๋านสมาธิ และมีก๋านเวียนเทียนเนาะ มีก๋านเวียนเทียน เหมือนกับเฮาเวียนเทียนรอบ แล้วก็มีก๋านสวดบารมี 30 ทัศ สวดบารมี 30 ทัศ บารมีเก้าจั๊น เฮาจะได้ปาศรัทธาญาติโยมได้สวดกั๋นในวันนั้น บ่าย 3 โมงนี่นะ อาตมาจะเริ่มตั้งแต่บ่าย 3 โมง วันนั้นก็คงจะยาวเหยียดละเนาะ คงจะยาวเหยียดละ อาจจะบ่ได้มีก๋าน นิทานก้า จะอะหยังก็คงจะงดไป ก็คงจะมีกิจกรรมวันนั้นเนาะ คงจะมีก้ากิจกรรม นำศรัทธาญาติโยมสมาชิกกั๋นอย่างกาวันนั้นเป๋นวันพระใหญ่ อาตมาจะได้จัดเป๋นกิจกรรมพิเศษ เป๋นกรณีพิเศษก็แล้วกั๋น ถ้าเกิดมันไม่มีอะไรเปลี่ยนแปลงนะ ถ้าเกิดมันไม่มีอะไรเปลี่ยนแปลง อาตมาก็จะได้ทำกิจกรรมต๋ามตี้อาตมาจะถวายเป๋นพุทธบูชา ธรรมบูชา สังฆบูชา ในวันอังคารตี้ 3 ก็คือเวลาบ่าย 3 โมงเนี่ย 3 โมงเป๋นต้นไป อาตมาจะทำกิจกรรมหื้อศรัทธาญาติโยมตี้บ่ได้ไปวัดไปวา เฮาก็จะได้ทำกิจกรรมไปวัดไปวา สวดมนต์กั๋น วันนั้นอาจจะมีสวดมนต์ อย่างบ่ฮู้อะ เดี๋ยวดูก่อน ดูก่อน ศรัทธาญาติโยมก็ ถ้าดู คอยดูศิษย์ครูดอยกั๋นแล้วกั๋นเนาะ คอยดูศิษย์ครูดอยกั๋นแล้วกั๋น อันนี้ก็คือวันมาฆบูชา ตี้อาตมาเอามาเล่ากั๋นโดยย่อๆ เพราะครูบาอาจ๋ารย์เปิ้นก็ได้เล่ากั๋นมานักต่อนักละ ครูบาอาจ๋ารย์หลายรูปหลายองค์ ก็ได้เอามาอู้มาจ๋ากั๋นเรื่องเนี่ย เรื่องมาฆบูชาเนาะ อันนี้เฮาจะมองข้ามกั๋นบ่ได้นะ ถือว่ามันเป๋นวันพระใหญ่เน่อ ศรัทธาญาติโยม แล้วก็วิสาขบูชา วิสาขบูชานี่ก็เป๋นวันตี้พระพุทธเจ้าเกิดกับวันเดือน 8 เป็ง ตรัสรู้เป๋นองค์สัมมาสัมพุทธเจ้ากับวันเดือน 8 เป็ง ปรินิพพานหรือว่าต๋ายก็คือวันเดือน 8 เป็งนะ ต๋อนเปิ้นประสูติมันเป๋นเดือน 8 เป็งเหมือนกั๋น พอเปิ้นตรัสรู้อายุได้ 35 เปิ้นตรัสรู้อายุได้ 35 เปิ้นปรินิพพานอายุได้ 80 แต่มันมาเป๋นวันตี้ว่าเกิดกับวันนั้น ได้เป๋นพุทธเจ้ากับวันเดือน 8 เป็งนะ ปรินิพพานกับเดือน 8 เป็ง มันมาสุบกั๋นอี้บ่ได้ วันตึง 3 วันมันมาประจบกั๋นอี้บ่ได้ เปิ้นเรียกว่าวันวิสาขบูชา แล้วก็เป๋นวันตี้พุทธเจ้าเถิงก๋ำหนดตี้ได้ฮับปากพญามารไว้ว่าจะปรินิพพาน อันนี้ก็จะ อาตมาก็จะได้มีกิจกรรมแถมนะ วันเดือน 8 เป็ง เดือน 8 เป็งนี่คงบ่ใจ้รายก๋านอาตมา เดือน 8 เป็งนี่ก็ มันบ่ใจ้รายก๋านอาตมา ก็คงบ่ได้ทำกิจกรรม นอกจากว่าอาตมาจะได้แตนครูบาอาจ๋ารย์เต้านั้นนะ ถ้าบ่ได้แตนครูบาอาจ๋ารย์ก็คงบ่มีกิจกรรมเน่อ แต่วันอังคารวันตี้ 3 นี่มันเป๋นรายก๋านอาตมาโดยตรง เมื่อมันเป๋นรายก๋านอาตมาโดยตรง อาตมาภาพก็จะได้นำเอากิจกรรมมาเล่น มาอู้หื้อศรัทธาญาติโยม แต่ถ้าว่ามันวันไหนตี้มันไปบ่ตั๊ดรายก๋านของอาตมาก็คงจะ เอวังก็มีด้วยประการฉะนี้ เอวังก็มีด้วยประการฉะนี้ อ่ะ เอาอู้กั๋นอย่างอี้เนาะ ศรัทธาญาติโยม อ่ะ เอาอู้กั๋นอย่างอี้ อันนี้ก็คือเป๋นก๋านตี้อาตมาแจ้งกับศรัทธาญาติโยมว่า เป๋นจาใดฮะ เอาละเนาะ ต๋อนนี้ตี 4 เกิ่ง ตี 4 เกิ่ง ต๋ามปกตินี่อาตมาก็จะเป๋นรายก๋านของหลวงป้อท่านพระครูวรธรรมนาถนะ แต่ว่าวันนี้เปิ้นบ่มา เมื่อเปิ้นบ่มา อาตมาก็ต่อไปเรื่อยๆ เอาเป๋นว่าอาตมาบ่พักช่วงแล้วบ่ เนาะเจเนาะ บ่พักช่วงแล้วนะ บ่พักแล้วนะ เดี๋ยวจักยาวไป ได้จ้ะ บ่พักแล้วเน่อ เพราะว่า กะเดี่ยวพักหลายเตื้อ ศรัทธาญาติโยมก็จะเดือดร้อนกับ กะเดี่ยวก็พักแต๊ คนผู้ฟังครับ ถ้าคนผู้ฟังอินดูครูบาลักษณ์ก็หรือไม่ครับ ญาติโยมก็อาตมาพักละ เพราะว่าใจ จัดรายก๋านมาก็เอาหื้อมันแล้วไปอะ เมื่อรายก๋านมันแล้วไปก็สบายใจ๋ อ้าว ต่อไปเฮาจะมาทำกิจกรรมสวดมนต์ กิจกรรมเนาะ ศรัทธาญาติโยม ครับ ฟังเสียงครับ แหบนี่ เออ เสียงเปิ้นแหบเนาะ ต่อไปเฮามาสวดมนต์กั๋น เสียงเปิ้นแหบ แหบเสน่ห์ วันนี้เฮาจะสวดมนต์เนี่ยกำนะ เพราะว่าต๋ามหลวงพ่อต้านพระครูวรธรรมนาถเปิ้นจะสวดมนต์เนาะ อาตมาก็จะสวดมนต์ ก็ถือว่าสืบฮีตสานฮอยต่อจากหลวงพ่อ แต่อาตมาจะสวดเจริญพุทธมนต์อยู่หน้อย แล้วก็จะสวดบารมี อาจจะบารมีเก้าจั๊นเน่อ จะสวดบารมีเก้าจั๊นเน่อ ศรัทธาญาติโยม อ่ะ ศรัทธาญาติโยมพร้อมกั๋นหรือยัง พร้อมกั๋นหรือยัง พร้อมกั๋นก็กราบพระเน่อ พร้อมใจ๋ก็กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม เม สัพพะพุทธานัง วะติงสา วะระรักขะโน ตัณหังคาโร มหาวีโร เมตังคาโร มหายะโส สะระณังคาโร โลกะหิโต ทีปังคาโร จุติงคาโร โกณฑัญโญ จะนะปะโมกโข มังคาโล ปุริสาสะโภ สุมะโน สุมะโน ธีโร เรวะโต ราธีวัฒโน โสภิโต กุณะสัมปันโน อโนมาทะปิ จานุตตะโม ปะทุโม โลกะปะโจโต นะระโท วะระสารถี ปะทุมุตตะโร สัตตะสะโร สุเมโธ อังคาปุคคะโล สุชาโต สัพพะโรคะโต ปิยะทัสสี นะระสะโภ อัฏฐทัสสี การุณิโก ธัมมะทัสสี จะมุนุโท สิทธัตโถ อัสสะโม โลเก ทิโส จะ วะระตะวะโร ปุสโส จะ วะระโท พุทโธ วิปัสสี จะ อนุปะโม สิขี สัพพะหิโต สัทธา เวสสะภู สุขะทายาโก กะกุสันโธ สัทธาวะโห โกนาคะมะโน ระณัญจะโห กัสสะโป สิริสัมปันโน โคตะโม สักกะยะปุงคะโว อัตถะวิสาธิสังขาตา อิเม พุทธา หิติกา การุณา กุณาสัมปันนา สัพพะโลกาภิปูจิตา เอเต ทัสสะ ปะระพุทธา อุตตะมา อังคะปุงคะละเตปิ สังฆะคุณา อาสุปิติเย อมตะปะทัง เอเต พุทธา อาทิตตา จะ มังคะลา โหนติ สัพพะทา อัตถะวิสาธิเม พุทเท อะหัง วันทามิ สัพพะทา เตสัง ญาณินะ สีเลนะ ขันติ เมตตา ปะริณา จะ เตปิโน อนุรักขันตุ อาโรคเยนะ สุเขนะ จะ อัตถะวิสาธิเม พุทเท โย นะโร สะระณัง คะโต สัพพะนิสัตถะ สะหัสสานิ สุคะติง โส นะ คัจฉันติ อัตถะวิสาธิ พุทธะปะริตตัง เมตตาโย อุทาโร ราโม ปะเสโน โกสะลาภิปูติกะโส นะ จะ สังคิโจ สุโปโต ทะยะพรหมโน นาราคิริง ปะริระโย โพธิสัตตา อิเม ตัสสะ อนุกัมเมนะ สัมโพธิง ปาปุนิสสันติ อนาคเต อัญเญ ปัญจะสะตา ธีรา รัฏฐา พยาการะณะติยุง อนุกัมเมนะ สัมโพธิง ปาปุนิสสันติ อนาคเต เอเตนะ สัจจวาเจนะ โหตุโน ชยมังคะลัง ศรัทธาญาติโยมกรวดน้ำเน่อ เมตตัญจะ สัพพะโรคะสามิ มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโท จะ ติริยัญจะ อะสัมปะตัง อะเวรัง อะสัปปะตัง ติฏฐัง จะรัง นิฏฐินโน วา สะยาโน วา ยาวะทัสสะ วิคะตะเมโท เอสัง สัตถิง นันทิฏฐายะ พรหมะเมตตัง วิหารัง อิธะมามุ ทิฏฐิง จะ อะนุปะกะมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะ เขตัง นะหิ จาตุ อัพภะสะยัง ปุนะเรเตติ กะระณียะ เมตตะสุตตัง อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณาวันตานิ ปุริสัพพานิ อะหิ วิจิตตา ตถาปะติ อุณานะปิ สะระโภ มุทิกา กะตะเม รัสสะ กะตะเม ปะริตตา ปะฏิกะมันโต โกฏะเน โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง วิคันธะปะริตตัง อุเทตะยัญจะ ภุมมา เอกะราชา อะริสยา อะริสวัณโณ ปะฐะวิปปะปะโส ตัง ตัง นะมัสสามิ อะริสวัณณัง ปะฐะวิปปะปะสัง ชะยะชะ ปุตตะ วิหะเรมุ ติวะสัง เย พราหมะณา เวทะคุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กะตวา โมโร จาระติ เทสนา สาธุ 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 พระปัญญาบารมี 30 ทัศ สาธุ พระปัญญาบารมี วัดแวดล้อม วิริยะบารมี อ้อมระวังดี ศีลบารมี บังบอกดาบ เมตตาบารมี ผ้าแป๊ตังปืน ทานะบารมี ฮูเป๋นปืนตั้งต่อ อุเบกขาบารมี ฮูก่อเป๋นเวียง สัจจะบารมี แวดระวังดี เป๋นไม้ใต้ขันติบารมี ก๋ายเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิษฐานะบารมี พังดาบไปทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงหมู่มารผีสางไป เป๋นสุขสวิภพ ปิดบังไปนี้ นางธรณีอัศจรรย์โสเสมือนอยู่ตางข้างน้ำ นับปีนองกวางต่อกวางแตก สีฟองหน้านองหน้านอก ก๋ายเป๋นข้าวตอกดอกไม้ไหว ปู๋จาพระเจ้าแก่นไท้สัตตัน พระพุทธังเลยจึงมาไพร่โผดอนุญาตโต้ษโผดสู่ข้าแต๊ดีหลี แม่ธรณีออกมารีดผมอยู่ตี้ข้าง ถ้าจางให้ใครประจังงา ทรัพย์สินพ้นน้ำนันทีลงผันพาย ขอไปตกเต้าพญามารเห่าเห่าสองฝูงกัว ยกมือขึ้นสูงหัวใส่เกล้าว่า ผู้ข้านี้จื้อว่าลูกศิษย์พระพุทธเจ้าต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงจัดตั้งปัญญาบารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น แปลว่า แม้นว่าลูกปืนมันจะมาเสมอเหมือนโหนแสนหา ก็บ่อาจจักมาไกลได้ ข้าพเจ้าเลยได้ว่า โอมพุทธะคุณัง โอมธัมมะคุณัง โอมสังฆะคุณัง โอมพุทธะคุณะ โอมธัมมะคุณะ โอมสังฆะคุณะ อัสสะอับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน ข้าข้าได้ระลึกนึกเถิงคุณพระบิดา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณเทวบุตรเทวดา คุณเจ้าเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้าก็ดี คุณพระต๋นภาวนาก็ดี คุณนางอุทราก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีก็ดี คุณเจ้าแม่กวนอิมบรมโพธิสัตว์ก็ดี จงมาฮักษาก้ำหน้าและก้ำหลังส่วนตั๋วแห่งข้าพเจ้าในคืนวันยามนี้ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีจริงแด่เต๊อะ โอมพุทโธพุทธังฮักษา โอมธัมโมธัมมังฮักษา โอมสังโฆสังฆังฮักษา โอมพุทโธพุทธังอะระหัง โอมธัมโมธัมมังอะระหัง โอมสังโฆสังฆังอะระหัง โอมพุทโธพุทธังกัณหะ โอมธัมโมธัมมังกัณหะ โอมสังโฆสังฆังกัณหะ อายุ วัณโณ สุขัง พลัง ต่อไปจะเป๋นปัดเคราะห์ประจ๋ำวันเนาะ ปัดเคราะห์ตั้งแต่ตี้จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ ราหู เกตุ แล้วก็ลวดสวดคาถาวางทรายเนาะ อตีตมัสสมิงจะ พุทธคุณัง อตีตมัสสมิงจะ ธัมเมกัง อตีตมัสสมิงจะ สังฆานัง สัพพะโรคาพยาวิวัจจยัง สัพพะลาภัง ภวันตุเม จันทมัสสมิงจะ พุทธคุณัง จันทมัสสมิงจะ ธัมเมกัง จันทมัสสมิงจะ สังฆานัง สัพพะโรคาพยาวิวัจจยัง สัพพะลาภัง ภวันตุเม อังคารมัสสมิงจะ พุทธคุณัง อังคารมัสสมิงจะ ธัมเมกัง อังคารมัสสมิงจะ สังฆานัง สัพพะโรคาพยาวิวัจจยัง สัพพะลาภัง ภวันตุเม พุทธมัสสมิงจะ พุทธคุณัง พุทธมักขะมิงจะ ธัมเมกัง พุทธมักขะมิงจะ สังฆานัง สัพพะโรคาวิปยาวิวัจจยัง สัพพะลาภัง ภวันตุเม กุรุมัสสมิงจะ พุทธคุณัง กุรุมัสสมิงจะ ธัมเมกัง กุรุมัสสมิงจะ สังฆานัง สัพพะโรคาพยาวิวัจจยัง สัพพะลาภัง ภวันตุเม สุขมัสสมิงจะ พุทธคุณัง สุขมัสสมิงจะ ธัมเมกัง สุขมัสสมิงจะ สังฆานัง สุขมัสสมิงจะ สังฆานัง สัพพะโรคาพยาวิวัจจยัง สัพพะลาภัง ภวันตุเม โสริจมัสสมิงจะ พุทธคุณัง โสริจมัสสมิงจะ ธัมเมกัง โสริจมัสสมิงจะ สังฆานัง สัพพะโรคาพยาวิวัจจยัง สัพพะลาภัง ภวันตุเม ราหุจมัสสมิงจะ พุทธคุณัง ราหุจมัสสมิงจะ ธัมเมกัง ราหุจมัสสมิงจะ สังฆานัง สัพพะโรคาพยาวิวัจจยัง สัพพะลาภัง ภวันตุเม เกตุมัสสมิงจะ พุทธคุณัง เกตุมัสสมิงจะ ธัมเมกัง เกตุมัสสมิงจะ สังฆานัง สัพพะโรคาพยาวิวัจจยัง สัพพะลาภัง ภวันตุเม อิมัสสมิง มงคลจักรวาลทั้งแปดทิศ แปดทิศสี่สุม มาเป๋นกำแปงแก้วตังเจ็ดชั้น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตาราชเสนานาเขเต สมันตา สัตตาโยจนะ สัตตาสหัสสานิ พุทธจาระ ปริเขเต รักขันตุ สุรักขันตุ อิมัสสมิง มงคลจักรวาลทั้งแปดทิศ แปดทิศสี่สุม มาเป๋นกำแปงแก้วตังเจ็ดชั้น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตาราชเสนานาเขเต สมันตาราชเสนานาเขเต สมันตา สัตตาโยจนะ สัตตาสหัสสานิ ธัมมจาระ ปริเขเต รักขันตุ สุรักขันตุ อิมัสสมิง มงคลจักรวาลทั้งแปดทิศ แปดทิศสี่สุม มาเป๋นกำแปงแก้วตังเจ็ดชั้น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตาราชเสนานาเขเต สมันตา สัตตาโยจนะ สัตตาสหัสสานิ ปัญเจกพุทธจาระ ปริเขเต รักขันตุ สุรักขันตุ อิมัสสมิง มงคลจักรวาลทั้งแปดทิศ แปดทิศสี่สุม มาเป๋นกำแปงแก้วตังเจ็ดชั้น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตาราชเสนานาเขเต สมันตา สัตตาโยจนะ สัตตาสหัสสานิ สังฆจาระ ปริเขเต รักขันตุ สุรักขันตุ อาโรคยา ปะระมา ลาภา สันตุตติ ปะระมัง ธะนัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง กราบ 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 เอา อาตมาภาพก็ได้สวดมนต์เป๋นตี้เรียบร้อยแล้ว ญาติโยมนะ วันนี้ก็เข้ารายก๋านสืบอิฐสานฮอยของหลวงพ่อ ความจริงหลวงพ่อเปิ้นยังมีนักนะ เปิ้นมีสวดคุณหลวง คุณรอม แต่ว่าเฮาก็เอามาสวดอย่างเนี้ยเนอะ อาตมา ถ้าว่าได้มาแตน อาตมาก็มาสวด นี่คือศรัทธาญาติโยมได้ฟังเปื้อเป๋นสิริมงคล เปื้อเป๋นความสิริมงคลกับตั๋วเก่า สิริมงคลกับบ้านกับจอง สิริมงคลกับครอบครัวทุกท่าน แล้วก็เป๋นสิริมงคลกับศรัทธาญาติโยมตี้จะออกเดินตางไปไหนมาไหน เปิดวิทยุฮับฟังอยู่ เปิดวิทยุฮับฟังอยู่ ก็สามารถตี้จะฟังรายก๋านนี้ แล้วก็สวดมนต์เอาป้องกั๋นภัยต่างๆ สัพพะตุ๊กข์ สัพพะโรค สัพพะภัย จงวินาศฉิบหายไป เหลือก้าความดี เหลือก้าสิ่งตี้ดีงามเข้าสู่ศรัทธาญาติโยม อันนี้อาตมาภาพก็ได้เอามาว่าหื้อกับศรัทธาญาติโยมกั๋นเนาะ ก็ปกติอาตมาก็บ่ได้จัดในช่วงนี้เนาะ อาตมาจะจัดก็คือช่วงตี 4 เกิ่งไปต้าน แล้วก็ถ้าบางเตื้อก็ข้ามไป 6 โมงอย่างเนาะ อาตมาจะบางเตื้อได้จัดนะ แต่ว่าวันนี้ก็จัดยาวเหยียดเฉียดเมืองใต้เนาะ ศรัทธาญาติโยม ยาวเหยียดเฉียดเมืองใต้ มาอู้หื้อศรัทธาญาติโยมว่า โอ้ วันนี้นี่ ก็เปื้อก๋านเผยแผ่ธรรมนั่นนะ ศรัทธาญาติโยม คนเฮาอย่างตี้ว่า บางทีเฮาอยู่ไปอยู่มา เฮาอยู่ไปบ่ได้ ก็เอาเวลาไปขว้าง เอาเวลาไปขว้าง แทนตี้ศรัทธาญาติโยมจะได้ฟังกั๋น เอ้ย กลับเอาเวลาไปขว้าง บ่ได้อู้สาระต่างๆ สักกำ ศรัทธาญาติโยมก็จะง่อมจะเหงาไปเนาะ วันพรุ่งนี้วันศีลแปด วันพูกนี้วันศีล วันนี้เฮาเอากิจกรรมวันศีลก่อ เอากิจกรรมล่วงหน้าไปก่อ วันนี้วันพูก มันเป๋นวันศีลแต๊ อ่ะ ศรัทธาญาติโยม วันนี้เฮาก็จะมาทำกิจกรรมวันศีลหื้อศรัทธาญาติโยมได้ฟังนะ เสียดายโซนใต้บ่ได้ยินแต๊ โอ้ อาตมาก็ตึงเสียดายแต๊ๆ ละ โซนใต้บ่ได้ยิน อาตมาก็โจรปัญญาเนาะ เออ อาตมาโจรปัญญากับโซนใต้ จอมตองดอยหล่อ จอมตองดอยหล่อ เวียงหนองล่อง ป่าซางบ้านโฮ่ง เออ วันนี้เอ็นดูศรัทธาเจ้าล้ำเลย วันนี้บ่ได้เตศน์ธรรมหื้อแม่เพ็ญแต๊ๆ เนาะ แม่เพ็ญเนาะ เพราะว่าสถานีบ่ดีแต๊ ก็เลยบ่ได้เตศน์ธรรม บ่ได้เล่าธรรมแต๊นะ เอา วันนี้เฮามากิจกรรมวันพระวันศีลดีกว่าเนาะ อ้าว ศรัทธาญาติโยมวันนี้ โอ้ ศรัทธาญาติโยมก็มากั๋นนักกั๋นหนา มาเถิงป้อหลวงกำนัน มาเถิงผู้บริหาร ป้อล่ามป้ออาจ๋ารย์ มากั๋นนักมากั๋นหนาเนาะ ศรัทธาญาติโยมตี้ได้มาแล้วก็ใส่ขันดอกกั๋นเนาะ ใส่ขันดอกกั๋นเนาะ ใส่ขันดอกขันดวงกั๋น ขันดอกวางตางปุ้นเนาะป้อ วางตางปุ้นเนาะ กำใส่ขันแก้วต่างๆ เนาะ พุทโธอะระหัง ธัมโมปัจจตัง สังโฆยะทิฏฐัง พุทโธอะระหัง ธัมโมปัจจตัง สังโฆยะทิฏฐัง ถ้าใส่ขันห้า ญาติโยมจะใส่ขันห้าก็ ถ้าใส่ขันห้าก็มีกำนะ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ กัมมัฏฐานังเมนาถัง กัมมัฏฐานะกายะกา จาริโยเมนาโถ อันนี้ใส่ขันห้าโกธาตุเนาะ อันนี้ เอาญาติโยมตี้จะใส่ขันเท้าตังสี่กา ใส่ขันเท้าตังสี่กา ห่อเท้าตังขัน ห่อเท้าตังสี่มีตังปุ้นเนาะ กำไหว้เปิ้นมีเนาะ ไหว้ก่อนตี้จะใส่ขันเท้าตังสี่นะ ก่อนตี้จะใส่ขันดอกเท้าตังสี่ หื้อว่าตวยเนาะ หื้อว่าตวยเนาะ อุ อุมาโล จะ จะมาลา ปุณณุ ปุณณะ ปุณลา ปุณอาโหสุขัง นิพพานัง ปรมังสุขัง อุ อุมาโล จะ จะมาลา ปุณณุ ปุณณะ ปุณลา ปุณอาโหสุขัง นิพพานัง ปรมังสุขัง อุ อุมาโล จะ จะมาลา ปุณณุ ปุณณะ ปุณลา ปุณอาโหสุขัง นิพพานัง ปรมังสุขัง อ้าว ใส่ขันเท้าตังสี่เนาะ กำใส่ขันเท้าตังสี่นะ เอา ศรัทธาญาติโยมได้มาแล้วเนาะ โอ้ มากั๋นวัดวาเต๋มแล้วเนาะ เออ เต๋มแล้ว เอา เดี๋ยวเฮาจะได้ทำพิธีใส่บาตรญาติปกเนาะ ศรัทธาญาติโยม เฮาจะได้ใส่พิธีใส่บาตรญาติปกเนาะ ศรัทธาญาติโยมก็มากั๋นนักมากั๋นหลาย ขันดอกก็ใส่แล้วเนาะ เอาของกิ๋นของว่า เอา พระน้อยเอาบาตรมาตั้งเร็ว พระน้อยเอาบาตรมาตั้ง เณรน้อยเอาบาตรมาตั้งเลย จะกุมกา กุมเขาว่าใส่บาตรตั้ง คนนักก่อ คนนักก่อ โอ้ วันนี้คนนักกุมเนาะ กุม ถ้าคนนักกุมนะ ถ้าคนน้อยใส่บาตรตั้งนะ เออ คนนักกุม คนน้อยใส่บาตรตั้ง ตกลงเป๋นมติ อาจ๋ารย์ บาตรกุม บาตรกุม พระสงฆ์องค์เณรก็อาราธนาไว้เลยนะครับ เดี๋ยวเฮาจะกุมบาตรเนาะ พระสงฆ์องค์เณร เฮาก็มาเน่อ นิมนต์เน่อ ใส่เจิญกุมบาตรเน่อ อ้าว ไปเฮาจะได้ทำพิธีกั๋นก่อนเนาะ พิธีกิจจะเก้าวันศีล เอาขันดอกเข้ามา ญาติโยมเอาขันดอกเข้ามา พวกเกี้ยว พวกคำ พวกดำ พวกแดง เอาเกี้ยว เอาขันเกี้ยวมา เอาขันดอกมา เอาขันดอกมา ขันดอกมา ป้ออุ๊ยแม่ม่อนเฮา ป้ออุ๊ยแม่ม่อนเฮาเข้าใจ๋ เอาขันดอกมา เอาขันดอกขันดวงเข้ามา จ้วยกั๋น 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 ตึงขันดอกขันเข้า เออ นั่นน่ะ โอ้ เอาขันดอกขันดวง ขันตกขันเข้ามา มันก๋ายละ ตะพ่องก็จะไปกาติ๊ดอยู่หั้น ตะพ่องก็จะไปกาติ๊ดเวียงหนองล่องอยู่ ตะพ่องก็จะไปเก็บลำไยว่ะ เอา พ่องก็จะไปขว้างไปเก็บลำไย พ่องก็จะไปใส่น้ำมะม่วง เอา ว่าก็เข้าไป มาเน่อ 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 เอาละ ฟังดังขึ้นมาละ ศรัทธาญาติโยม พร้อมกั๋นหรือยัง พร้อมกั๋น ป้ออาจ๋ารย์จะได้โอกาสเข้าเจ้าเน่อ จะได้โยงเข้าพระเจ้าเนาะ ศรัทธาญาติโยมนั่งกั๋น ไปอู้กั๋นเต๊อะนะ เออ จะไปอู้กั๋น ฟังกั๋น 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 เออ ก็เดี๋ยวเฮาจะโอนไมค์ เดี๋ยวเฮาจะเปิดไมค์ไปทั่วละ เอาเขาอู้กั๋นนะ เฮาจะย้างละ เนาะ เดี๋ยวเฮาย้างละ บอกฟังแหละ เอา ศรัทธาญาติโยม โยงเข้าบาตรเน่อ แล้วโยงเข้าพระเจ้าก่อนเน่อ โยงเข้าพระเจ้าก่อน ว่านะโมพร้อมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ โอกาสะ อิมัง โอทานะ ปิณฑะทานัง ติรัตตานานัง สักกะยัง เต มา ปุเจ มา ทุติยัมปิ อิมัง โอทานะ ปิณฑะทานัง ติรัตตานานัง สักกะยัง เต มา ปุเจ มา ตติยัมปิ อิมัง โอทานะ ปิณฑะทานัง ติรัตตานานัง สักกะยัง เต มา ปุเจ มะ ตีฆะรัตตัง หัตถายะ หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน เอา ต่อไป โยงเข้าบาตรเน่อ โอกาสเข้าบาตร โยงเข้าบาตรเน่อ ถอดหมวกเหียเน่อ ศรัทธาญาติโยม ถอดหมวกออกเหีย เออ ถอดหมวกออกเหีย เอา โยงเข้าบาตรเน่อ สาธุ โอกาสะ โอทานะ ปิณฑิปาตัง ทานัง นิพพานาปัจจโย โหนตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานาปัจจโย โหนตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานาปัจจโย โหนตุ โน นิจจัง เก่ง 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 ดังแล้ว อ้าว ออก เน่อ พระสงฆ์องค์เจ้ารออยู่ตี้หน้ากุฏิเน่อ เอาไปใส่กั๋น เอากะละมังถังเป กะละมังถังเป ล้อรถเข็นล้อพ่วง กะละมังถังเป รถเข็นล้อพ่วง กระสอบข้าว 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 เอาเกียม แล้วก็ประกบ มีขยมประกบ ครูบาอาจ๋ารย์ประกบพระสงฆ์องค์เณร คอยโคตรข้าว คอยโคตรข้าว ไป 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 ไปตั้งแถว ตั้งแถว ตั้งแถว เอาตั้งแถว เอาละอ่อน ละอ่อนต้อนแต้น ละอ่อนต้อนแต้นไป ละอ่อน ไป ไปขยมตุ๊ลุงไป เอา ก่อนตี้จะใส่ข้าวบาตร ยอข้าวขึ้นหัวก่อนเน่อ เอาข้าวขึ้นจกหัวก่อน เอาข้าวขึ้น เอายกข้าวขึ้นจกหัวเน่อ แล้วก็ว่าต๋ามอาตมาเน่อ ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ ด้วยจิตจำนง มุ่งตรงต่อพระนิพพาน ขอให้พบเมืองแก้ว ขอให้แคล้วจากบ่วงมาร ขอให้ทันศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ เอา เตียวใส่บาตร สุโขโหมะเน่อ สุโขโหมะ สุโขโหมะ ถ้าสุโขโหมิโยมได้คนเดียวนะ แสดงว่าโยมคนนี้บ่แบ่งบุญหื้อใผนะ ถอดเกิบไปเน่อ ถอดเกิบ ถอดเกิบ ถอดเกิบใส่บาตร บ่ใจ้ถอดเกิบแล้วเอาเกิบใส่บาตรนะ ถอดเกิบแล้วเอาเข้าใส่บาตร สุโขโหมะเน่อ แบ่งบุญไป แบ่งบุญทั่วไป สุโขโหมะ สุโขโหมะเน่อ เอา เริ่มต้นจากครูบาอาจ๋ารย์ เริ่มต้นจากหลวงพ่อเจ้าอาวาสก่อน แล้วก็ตุ๊ลุงถัดมา ถัดมาใส่ เอา กด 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 นิมนต์เดินครับ นิมนต์เดิน ตุม ตุมมะ ตุม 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 ตุมมะ ตุม ตุม เดิน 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 นิมนต์เดิน ตุม ตุมมะ ตุม ตุม เดี๋ยว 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 โยม กด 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 เต็ม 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 กด กด เออ กดกะ กดกะ อย่าไปเมาเยี่ยงอย่างน่ะ ตู่เขานี่ก็ เว้ย อ้าว กดตวย กดตวย เน้น มันเต็ม เต็ม เต็ม กด จะไปยกดำ หื้อมันเหลือเจื้อไว้สักอันนึ่ง จะไปยกดำตึงหมดนะ หื้อมันเหลือเจื้อไว้อันนึ่ง ขนมก็ได้ หยังก็ได้ หื้อมันเหลือเจื้อไว้ จะไปคดหมดเน่อ จะไปดำหมดนะ เออ จะไปดำหมด หื้อมันเหลือไว้พ่อง เอาไปเจื้อเปิ้นพ่อง เออ นะ เอาใส่บาตรแวดวง แวดวง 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 แวดวัดนี่นะ เอา ใส่ โอ้ เทวบุตรเทวดาเน่อ เทวบุตรเทวดาเปิ้นก็มาใส่เน่อ เทวังมามา เทวดามาแล้ว เทวังมามา เทวดามาแล้ว เทวังมามา เทวดามาแล้ว อ้าว เหล่าเทวดาเปิ้นก็จะใส่เลยเน่อ เทวังมามา เทวดามาแล้ว เอาใส่ เทวดาใส่ เทวบุตรใส่ เฮาไปลืมข้าวปู่จ๋ารย์เน่อ เออ เฮาไปลืมข้าวปู่จ๋ารย์เน่อ เฮาไปหวิดปู่จ๋ารย์เนี่ยนะ เออ ไปหวิดข้าวปู่จ๋ารย์นะ มันใส่ ใส่จ๋นลืมข้าวปู่จ๋ารย์เนี่ยเนาะ ของปู่จ๋ารย์เอาใส่ขันหั้นเน่อ ของปู่จ๋ารย์เอาไป ของถาดขันโตกวางหั้นเน่อ ของปู่จ๋ารย์นะ เออ ของปู่จ๋ารย์เนี่ยละ เอาใผ ใผตี้จะเอาใส่ ใผตี้กำ กำข้าวปู่จ๋ารย์ กำไป กำไป เอาเรียบร้อย เรียบร้อย เฮาก็จะได้มีก๋านเข้าไปแล้วเนาะ เดี๋ยวพระสงฆ์องค์เจ้าจะถวายพรพระนะ พระพุทธ พระคุณเจ้าจะถวายพรพระ ก่อนจะไหว้พระฮับศีลต๋ามลำดับเนาะ อ้าว อ้าว ต่อไปเอาละ พระสงฆ์องค์เณรได้ขึ้นสู่อาสน์แล้ว พระสงฆ์องค์เณรได้เข้าสู่อาสน์แล้ว ต่อไปก็เข้าทำพิธีเนาะ ต่อไปนี้ก็จะ อาตมาภาพจะวนเวียนไปเป๋นไมค์ พระคุณเจ้าประธานสงฆ์จะได้ถวายพรพระ สวดมนต์ถวายพรพระ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง เป ยะตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปะหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ บาหุง สะหัสสะมะภินิมมิตะสะมุทันตัง ตรีเมขะลัง อุททิตะโกรสะเสนะมารัง ทานะสีมะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ มาราติเรกะมะภิยุจฉิตะสัพพะราติง โกรัมปะนาระวะกะมะกะมะทันตะยะขัง ขันติสุทันตะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ นาลากิริง กัจจวะราหะติมานะภูตัง ทวากิจจะกะมะสะเนวะ สุตะโรนะทัง เมตตาภูเตกะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ อุกขิตตะขัคคะมันเต อันตัง สุตะโรนะทัง ทวันติโยจะนะปะทังคุลิมาละวันตัง อิทธิภิสังคะตะมะโน จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ กัตวานะกัตถะมุตตะรัง เอวะกัปปะนิยา กิจจะยะ สุตวะจะนัง จะนะกะยะมันเจ สันเตนะ สุมาวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ สัจจัง วิหายะ มะติสัจจะกะวะทะเกตุง ยะถา วิโรปิตะมานัง อันติอันตะภูตัง ปัญญาปะติปัญจะวิโต จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ นันโทปะนันทะโพชฌังคัง วิปุธัง มะนีทิง ปุตเตนะ เถระปุจจะเกนะ สะมาปะยันโต เหตุปะเทสะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ สุขะหะทิฏฐิปุจจะเกนะ สุทธาธรรมปรมัง วิสุทธิจุติมิทธิปะกะภิธานัง ญาณะสัตเตนะ วิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ เอตาปิ พุทธัสสะ ยะมังคะลาทะกะถา โย วัจจะโน ทินะทิเน สะระเต มะตันติ อิทวานะเนกะวิวิธานิ จุปปะทวานิ โมกขัง สุขัง อธิกะมะยะ นะโร สัพพัญญู มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปาระมี สัพพะปันโต สัพโพธิมุตตะมา เอเตนะ สัจจะวะเจนะ โหตุ เต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชะยะสิทธิยะ มังคะเล อะปะราชิตะปะรัง สุสิเต ปะฐะเว ปุคคะเล อะภิเสเก สัพพะพุทธานัง กัปปะโต ปะโมทะติ สุนะกะตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ ปะโมโต จะ สุยิฏฐัง พะหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเต ปะทักขิเณ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อาโรคยะปะระมา ลาภะ สันตุติ ปะระมัง ธะนัง วิภาสัง ปะระมา ยัตติ นิพพานัง ปะระมัง สุขัง กราบ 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 อ้าว ศรัทธาญาติโยมสาธุชนตังหลาย ต่อไปก็เจิญป้อหลวงบ้านเฮา ป้อหลวงบ้านเฮาจุดธูป เตียนธูปปู๋จาพระรัตนตรัย หมู่เฮาพนมมือเน่อ หมู่เฮาพนมมือ พนมมือแล้วไหว้ตวยนะ หมู่เฮาพนมมือแล้วไหว้ตวยเน่อ กราบพระ กราบหนึ่ง กราบสอง กราบสาม ขอครูอาจ๋ารย์ อิมินา สักกาเรนะ พุทธัง ปูเจมิ อิมินา สักกาเรนะ ธัมมัง ปูเจมิ อิมินา สักกาเรนะ สังฆัง ปูเจมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ เอาประเคนขันศีล ผู้ช่วยประเคนขันศีล มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุท ตัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ติสรณคมนังนิฏฐิตัง อามะภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย สาธุ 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 อ้าว สุมาเข้าภิกขาหาร ต่อไปสุมาเข้าภิกขาหารนะครับ นะมามิ ตุปะปุพพาราชะทาเน โอทานาภิกขาหารัตตาเน สหปริวารัตตาเน นวราทะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญญิจะปะมาเทนะวา อสัญญิจะปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโทสัง ปัจจุปปันนะโทสัง สัพพังโทสัง ขมันตุโน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะปุพพาราชะทาเน โอทานาภิกขาหารัตตาเน สหปริวารัตตาเน นวราทะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญญิจะปะมาเทนะวา อสัญญิจะปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโทสัง ปัจจุปปันนะโทสัง สัพพังโทสัง ขมันตุโน อ้าว ศรัทธาญาติโยม ต่อไปก็ถวาย ต่อไปถวายเข้าภิกขาหารเน่อ ตั้งนะโมพร้อมกั๋นนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร กับทั้งบริวารทั้งหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับภัตตาหาร กับทั้งบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์และความสุขแก่ข้าพเจ้าทั้งหลาย สิ้นกาลนานเทอญ สาธุ เอาต่อไปก็ขอเจริญพร คุณโยมรุ่งนิรันดร์ ปันดอนจอง ถวายพระพุทธ คุณโยมรุจิสมบัติ เงาคำ ถวายพระธรรม เอาของป้อหลวงของเฮา ประเคนพระสงฆ์องค์แรก แล้วก็ถัดไปก็อยู่ตางหน้าใผตางหน้ามัน อยู่ตางหน้าใผก็ประเคนเลยเน่อ อยู่ตางหน้าใผก็ประเคน ถ้าว่าญาติโยมสุภาพสตรีทั้งหลาย โยมผู้หญิง ถ้าจะเคนบาตร สุมาบาตรเน่อ ขอสุมาบาทก่อนเน่อ ถ้าญาติโยมมันอยู่ใก้มือของศรัทธาญาติโยมตี้เป๋นโยมผู้หญิง ถ้าจะกำบาตร สุมาบาทก่อนเน่อ แล้วก็ยกประเคน เออ เนาะ ถ้าว่ามันพลาดตี้นะก็สุมาบาทก่อน สุมาบาทก่อน แล้วก็ประเคน เอา ประเคน ต่อหน้าใผต่อหน้ามัน เอา โยมป้อจายพ่อง โยมผู้หญิงพ่อง สลบกั๋น เอา อันนั้นหยัง โยมผู้หญิง เอา ไป ป้อแดง ป้อแดง เออ ป้อแดง ก็เป๋นโยมผู้หญิงก็จริงอะ แต่ว่ามันมีใผเกณฑ์โลด เอาป้อแดงไป เออ ไป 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 เอาเกณฑ์อันสุมาบาทเหีย เออ สุมาเน่อเจ้า ยกเกณฑ์บาท เออ นั่น ศรัทธาญาติโยมตี้อยู่ตางโฮงครัวก็ดีเน่อ เดี๋ยวถ้าเอาห่อนึ่งนี่ไปคั่วโฮะเฮ้อ อันเน่อ ปู่จ๋ารย์อยากกิ๋นข้าวเฮ้ย เดี๋ยวปู่จ๋ารย์อยากกิ๋นข้าวเฮ้ย เน่อ เออ เข้าใจ๋ ใจ๋ตี้เจ้าก็อยากกิ๋นข้าว ปู่จ๋ารย์น่าจะบอกว่าเฮาจะ ถ้าบอก เออ เอา ศรัทธาญาติโยมต่อไป ศรัทธาญาติโยมได้ตานแล้ว ได้ฮับแล้ว ต่อไปเฮาจะภาวนาเน่อ ภาวนาบ่เมินเน่อ สักกำเดียว เอาเป๋นพิธีบ่ได้เนาะ ภาวนาเอาเป๋นพิธีบ่ได้ วิทยุจะเงียบไปเน่อ วิทยุจะเงียบไปนะ เออ วิทยุเงียบนี่บ่ใจ้ว่าวิทยุเสียนะ วิทยุมันจะเงียบไปกำนึ่ง เพราะว่าอาตมานำศรัทธาญาติโยมภาวนาเนาะ ภาวนากำเดียว กำเดียวบ่เมิน ต่อไปญาติโยมก็ ท่านตี้นั่งพับเพียบแล้ว นั่งคดถวายอะ นั่งคดถวายได้ก็ ถ้าบ่ได้ก็ญาติโยมนั่งเก้าอี้ ท่านตี้นั่งเก้าอี้ก็เอามือขวาทับมือซ้าย แล้วก็หัวแม่มือโจนกั๋น ส่วนท่านตี้นั่งคดถวาย ก็เอาเท้าขวาทับเท้าซ้ายก่อน แล้วก็มือขวาทับเท้าซ้าย แล้วก็เอาหัวแม่มือโจนกั๋น แต่ต๋อนนี้พนมมือก่อนเน่อ พนมมือก่อน ท่านตี้นั่งเก้าอี้ก็เอาแค่มือขวาทับมือซ้ายก็ปอละ เอา ต๋อนนี้พนมมือก่อนเน่อ สาธุ สาธุ ภันเต ข้าแต่พระเกี้ยวเจ้าห้าจ๋ำพวก บัดนี้ผู้ข้าตังหลาย จักขอภาวนา ยังพุทธานุสติ กรรมฐานเจ้า ขอเอาซึ่งปีติ และอุปจารสมาธิธรรมเจ้า ดวงประเสริฐ จงมาบังเกิดในตนตั๋ว และจิตใจ๋แห่งผู้ข้า ในอิริยาบถ อันผู้ข้าตังหลาย จักภาวนานี้ เตี้ยงแต๊ดีหลีแด่เต๊อะ อิมัง กัมมะฐานัง ยาจามิ อิมัง กัมมะฐานัง ยาจามิ อิมัง กัมมะฐานัง ยาจามิ อ้าว ศรัทธาญาติโยม ทีนี้ก็เอาลมหายใจ๋เอาเนาะ เอาเท้าขวา เอามือขวาทับมือซ้ายนะ ส่วนท่านตี้นั่งคดถวายได้ก็ เท้าขวาทับเท้าซ้าย มือขวาทับมือซ้าย หัวแม่มือโจนกั๋น แล้วก็รำลึกใจ๋ไป หายใจ๋เข้ายาวๆ พุทโธ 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 หรือว่าศรัทธาญาติโยมจะกำหนดลมหายใจ๋เข้าออกก็ได้ ท้องป่องก็ว่าป่องหนอ ท้องยุบก็ยุบหนอ ท้องป่องก็ป่องหนอ ท้องยุบก็ยุบหนอ อ่ะ ปฏิบัติพอสมควร เอาวิทยุเงียบไปเน่อ พอสมควรแก่กาลเวลา ก็วิทยุเงียบไปเมิน ศรัทธาญาติโยมก็จะ เอ้า ไดนี่ ก็ต่อไปก้อยลืมต๋าเน่อ ก้อยลืมต๋าขึ้นเน่อ ก้อยลืมต๋าขึ้น อธิษฐาน อธิษฐานออกกรรมฐานก่อน อิมัง กัมมะฐานัง ปัจจุทธารามิ อิมัง กัมมะฐานัง ปัจจุทธารามิ อิมัง กัมมะฐานัง ปัจจุทธารามิ อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุโน นิจจัง สาธุ สาธุ ภันเต ข้าแต่พระเจ้าเจ้า ห้าจ๋ำพวก บัดนี้ผู้ข้าตังหลาย ได้ภาวนา ยังพุทธานุสติ กรรมฐานเจ้า มีประมาณเต้านี้ จักขอสูมา ยอไว้เหนือหัว ผู้ข้าด้วยดีก่อนแล สาธุ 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 ต่อไปก็ฮับปอนจากพระสงฆ์ ศรัทธาญาติโยมสาธุชนตังหลาย ก็กรวดน้ำเน่อ น้ำเปื้ออุทิศบุญไปหาญาติ ส่วนนึ่ง ข้าวตี้ศรัทธาญาติโยมถวายมาถวายพระพุทธ พระธรรม พระสงฆ์ ครูบาอาจ๋ารย์ เทวเทวา เทวบุตรเทวดา แล้วก็ถวายแด่ญาติพี่น้อง ปัจจัยญาติพี่น้อง ผีเปรตยักษ์นาคเทวดา ครูบาอุปัชฌาย์อาจ๋ารย์ ขอได้ฮับผลบุญกุศลมวลฝูงนี้ ญาติโยมกรวดน้ำเลยเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาปอนปุญญาเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ กรวดน้ำเน่อ แผ่เมตต๋าเน่อ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อะธิกะตา ทีฆายุกา สัตถา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิตา สัพเพ ญาตา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นาคาตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปะตินัง สามิชันตุ โว ต่อไปสุมาเตี้ยวตังสามเนาะ นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง อัจจะโย โน ภันเต อะสะกัมมะ ยะถา ปะเร ยะถา มุนระเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมัง สังฆะ สังฆะเตสุ ติระตะเนสุ อะถิเทวะ ปัจจุปันเนวะ อวิวายาติวา ระโห วา กาเยนะวา วาจายาวา มะนะสะวา ปะมาทังวา อาการะวังวา อากาสินหาทิสวายะถา ธัมมัง ปะฏิคันโน มา เตสัง โน ภันเต พุทธะติรัตนะตะยัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยันโต ปะฏิคันหาโต ขะมันตุ สัพพัง โทสัง อะยะ อามะนะปุณ เอวัง กะริสสามา สัญจิจะ โทสัง อสัญจิจะ โทสัง สัพพัง โทสัง ขะมันตุ โน ถ้าตุกะโน ตุกะแล้วได้ อ้าว ต่อไปลาเข้าพระพุทธเน่อ พุทธะเสสัง มังคะลัง ยาจามิ พุทธะเสสัง มังคะลัง ยาจามิ พุทธะเสสัง มังคะลัง ยาจามิ อ้าว ต่อไปลาพระสงฆ์ หันทะทานิ มะยัง ภันเต กัสสามะ พาหุกิจจามะยัง พาหุกะริยา ยัสสะทานิ ตุมเห กะรัง มัญญะทะ ขอศรัทธาตังหลายจงสัมพันธ์ในกาละตี้ควรเต๊อะ สาธุภันเต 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 เอ้า เรียบร้อยโรงเรียนไทย กิจกรรมวันศีลเรียบร้อยแล้วเน่อ ไปแล้ว ก็ขอบคุณศรัทธาญาติโยม ไปฟั่งเมือเต๊อะเน่อ ปู๊นน่ะ พ่อครัวเอาห่อนึ่งไป เอาห่อนึ่งไปโฮะเร็ว แก๋งโฮะ ปู่จารย์อยากกิ๋นข้าว เอาปู่จารย์ ปู่จารย์นี่ก็ได้แหละ อุ้มใค่อยากกิ๋นข้าวบ่ อ้าว ปู่จารย์อยากกิ๋นข้าวนะ เอาแก๋ง เอาห่อนึ่งไปคั่วเร็ว เอา จ้วยกั๋นยก จ้วยพระ จ้วยเณรเน่อ พระเณรเฮามันบ่มีหลาย เอา จ้วยกั๋นยก จ้วยกั๋นยก ยก ยก เอาไปไว้โฮงครัว ไปข้าวหนมติ้ง ข้าวนึ่งติ้ง ข้าวสุก ข้าวสาร จ้วยกั๋นใซ้เน่อ จ้วยกั๋นใซ้ แล้วบ่ต้องเมือ ข้าวกิ๋นน้ำกั๋นนี่เน่อ เจริญปอน อ้าว กิจกรรมวันพระวันศีลก็เสร็จแล้วเน่อ ต่อไปก็ต๋ามก๋ำหนดต๋ามสัญญาเวลาศรัทธาญาติโยม อาตมาก็จะได้เปิดสายศรัทธาญาติโยมเน่อ ต่อไปจะได้วางสายศรัทธาญาติโยมนะครับ เพราะว่าถ้ามาละ ยายน้อยก็จะถ้าตะหมอตะกี้ ยายน้อยเนาะ ก็ถ้าตะหมอตะกี้อะ เอ้า มา ศรัทธาญาติโยมโทรเข้ามาได้เลย 083 761 1 แล้วใจ๋เนี่ย เอา ยายน้อยว่าไปเลย เจ้า ขอสักหน่อยนะเจ้า ถามน้ำครับ ด้วยนาม มกายงาม บุคคลผู้ ไม่ประมาทธรรมอยู่ มกายงาม บุคคลผู้ บุคคลผู้ ไม่ประมาทธรรมอยู่ นั้นผู้ทรงธรรม นอบน้อมแด่พระรัตนตรัย มีพระพุทธเจ้าเป็น ขอถวายความเคารพพระมหาเถระ พระอนุเถระ เจ้าคณะพระสังฆาธิการทั่วโลก มีพระเดชพระคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 วัดพระธาตุดอยสุเทพเป็นต้น และขออำนวยพรแด่ท่านผู้ฟังผู้ชม สาธุชนพุทธบริษัททั้งหลาย ในรายการธรรมทัศน์ของวัดพระธาตุดอยสุเทพ ออกอากาศทางสถานีวิทยุ วปท 2 จังหวัดเชียงใหม่ มีร้อยเอกจำนง ปัญญาวัฒโน เป็นหัวหน้าสถานี และอาตมาภาพพระครูปริยัติยานุศาสตร์ เป็นผู้บรรยาย เป๋นประจ๋ำทุกวัน เวลา 7 นาฬิกา 30 นาที ถึง 8 นาฬิกา สำหรับวันนี้ก็เสียงล่วงหน้ามาหนึ่งวัน เหมือนเดิม แต่เปลี่ยนสถานที่ใหม่ ถึง 8 นาฬิกา คือจากวัดเจ็ดลิน ซึ่งวันนี้ได้มาเจ็ดลิน ในการสลายร่างอันไร้ในวันตี้ 22 กุมภาพันธ์ พุทธศักราช 2000 เริ่มตั้งแต่วันนี้วันตี้ 10 เป๋นวันแรก 56 วัน ในเริ่มตั้งแต่วันนี้วันตี้ 14 5 คืน 6 วัน อันไร้วิญญาณนี้ไปตี้วัดดอยสัพพัญญู และบำเพ็ญกุศลทักษิณานุปทานอีกสาม ทำการฌาปนกิจศพ ก็มีพิธีทำบุญ มรศักดิ์ เวลา 9 นาฬิกา แล้วก็ถวายภัตตาหารเพล และพระสงฆ์ยัง เวลาบ่ายโมงก็จะมีแสดงพระธรรมบังสุกุล พระสงฆ์ทั้งนั้นจะได้ ก็จะเป๋นพิธีแบบ โอ้ สำหรับตอนนี้ก็ขอต้อนรับคุณโยมจีรพันธ์ นาฬิกา สำหรับตอนนี้ก็ขอต้อนรับคุณโยมจีรพันธ์ วัดไทยพุทธหาร อ้าว ดีเน่อ ยายน้อย ยายน้อย ยายน้อยกาดนัดเน่อ ศรัทธาญาติโยมโทรเข้ามาเน่อ 083-761-1775 วันนี้มาแตนเปิ้นก็ต้องใจ๊เวลาหื้อมันคุ้มค่าเนาะ ศรัทธาญาติโยม ใผจะโทรอู้กั๋น โทรมา โทรมา 083-761-1775 โอ้ ลืมกั๋นไปแล้วกะหาเนาะ ว่าเออ มันไปตางใดเหียอี้เนาะ บ่ได้ไปตางใดแหม ก็คงอยู่เนี่ยเน่อ ได้ไปตางใดอะ ก็คืออยู่ตี้เนี่ย วันนี้บ่ได้เตะธรรมหื้อแม่เพ็ญสักกำเน่อ สถานีมันขัดข้อง แม่เพ็ญเหย มาญาติโยมเน่อ วันนี้บ่ได้ ก็คงอยู่เนี่ยเน่อ ได้ไปตางใดอะ ก็คืออยู่ตี้เนี่ย วันนี้บ่ได้เตะธรรมหื้อแม่เพ็ญสักกำเน่อ สถานีมันขัดข้อง แม่เพ็ญเหย มาญาติโยมเน่อ วันนี้บ่ได้ เฮาจัดรายก๋านก็เสียงมันอูอีอูอี มันก็จะเป๋นตี้รำคาญของศรัทธาญาติโยม เกิดมีกระแอมกระไอตวยกั๋นนะ มันก็จะรำคาญศรัทธาญาติโยมเนาะ ฉะนั้นคืนนี้ก็เลยบ่เข้า แต่คืนนี้แน่นอนละ คืนนี้จะใส่เน่อ คืนนี้จะใส่เน่อเนาะ บุคคลไม่ชื่อว่า แม่ โอ้ แม่บัวลอย เจ้า แม่ไหว้พระโตย ได้ภาวนาโตยอยู่เจ้า เอาอีกแก่ โอ้ ฟังธรรม มหาอาจ๋ารย์ก็ว่า โอ้ แม่ฟัง โอ้ เก่งจังนะเนี่ย โอ้ ว่า เจ้า เสียงก็เป็น เออ นะ เปิ้นคุยออกอากาศยังไงเขาก็เนาะ อันไหน โอ้ โดนนี่ก็ข้อเสียงนี่จ๋ำหมดเนี่ย ผ่านเลยเลย บุคคลไม่ชื่อว่า ดีเนอะแม่ ครับ มาก็ได้ปอนแล้ว มาก็ได้ปอน มาก็ได้ปอน เออ ดีเนอะ แม่บัวลอย ถ้าพ่อแม่เกยยังไง เออ แม่นละ เออ ศรัทธาญาติโยมก็โทรเข้ามา โทรเข้ามาตะกี้ มีไหนตืดๆ เข้ามาตะกี้ อ่ะ เติบๆ เข้ามาตะกี้ มา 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 มีไหนอะ กว้างใจ๋น้อยเตื้อ เออ โอ้ แม่พิสมัย เจ้า วันนี้ได้ฟังเสียง 3 กิโล น่ะ วันนี้เต็มนะ โอ้ ได้บุญนักแน่นอน วันนี้ ท่าน วันนั้นแม่ไปอะ อยู่ตำบลเนาะ ครับ โอ้ มีคนขับก็ได้ มีคนหา ขอภาษาดี ฟังเสียงจริง จริง เปิ้นเล่ามาได้ครับ มันเอามาได้เนี่ย แต่ก็ไม่จดมันเนาะ เออ โอ้ย เนี่ย ถามว่ามีผู้หญิงบ้านเนี่ย เรื่องของคนที่ได้จดแก้วไอ้เนาะ เออ เอา มันก็ได้แล้วประจำมันได้ ตามอย่างที่อย่างนั้น เอกบอกกันนะเนาะ เออ มันออกที่ตั้งใจที่ตัวไอ้เนาะ เอาตกเป็นตัวเหนือในรวมกัน มันอยู่ไอ้เนาะ เออ เออ เห็นเนาะ จนออก 1 ค่ำเด้อไอ้เนาะ เออ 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 วันที่ 7 เด้อไอ้เนาะ เออ อีกอะ มันจะได้กันเนาะ เออ อีกอะ อีกอะ อยากกิ๋นเอาไปคือไปกิ๋น นี่ วันนี้ก็จะไปจับโจกนะ มันบอสเด้อ เอ้า ขอหื้อได้โจกเน่อ หื้อได้เน่อ หื้อได้เน่อ เอาทุนอ่อนไว้ โอ้ โอ้ หื้อได้เน่อ ได้โจก ได้โจก เพ็งเพ็งพาพาหาหารือรือ เพ็งเพ็งพาพาหาหารือรือเน่อ สาธุ สาธุ ครับ กำขอโจกนะ เพ็งเพ็งพาพาหาหารือรือเน่อ ศรัทธาญาติโยม ไปตางใดก็จ้าง อ๋อ วันนี้เข้าสองรอบรวดเลย รวดเลย เออ แต่ว่า เจ้า เจ้า เออ ป้อหมออินทร์เปิ้นถามหาเน่อ แต่ว่านะ จ๊ะ เออ ป้อหมออินทร์เปิ้นถามหาแม่ศรีพรนั่นเน่อ เจ้า บ่ได้ไปเจ้า เออ เปิ้นถามหา เปิ้นถามหา เจ้า เจ้า เออ บ่ได้ไปก็ยกมือไหว้สาเนาะ เออ นั่นน่ะจ้ะ นั่นน่ะจ้ะ สบายดีก่อลูกเอ๋ย เออ ก็อาจจะไม่เหย จะว่าสบายเต๊อะ นะ มา ของแม่ศรีพรถามว่าวันที่ 2 เดือนหน้า มันเป๋นวันอังคารของเดือน 6 ของตามไหนก่อ เออ แม่น แล้วของเป๋นวันสองได้ก่อ ได้ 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 ได้เนาะ ได้ เอาเป๋นอย่างนั้น เอาเป๋นอย่างได้ เจ้า เจ้าค่ะ ม่สีท้อน เออ โอ้ ถ้าแม่สีท้อนยังอยู่ปู๊นนะ มันจะปุ๊บปั๊บจังเน่อ เออ บ่ได้ปะแม่สวรักษ์หอก เออ แม่สวรักษ์บ่ได้ปะกั๋นนะ ตางชัยปราการน่ะ แต่ปะฝางนี่ปะกับแม่ปราณีเขา แม่สมศรี แม่บัวผัดก็ปะอยู่ แต่ว่าตางชัยปราการนี่บ่ได้ปะใผเว้ย แม่สีทอนบ่อยู่เนี่ย คนนี่ดับวิทย์ ตางชัยปราการนะ แม่สวรักษ์ อภิวงศ์ แล้วก็หลายๆ ท่านนะ ตี้อยู่ ติดแล้วเน่อแม่ โทรจากไหน อ๋อ อันนี้โทรจากบ้านหวายเจ้า บ้านหวาย บ้านวัวลายนะ เออ บ้านวัวลายเนาะ เจ้า พร้อมกับโอ้ ตางทางไหนเจ้า เอา ก็เดี๋ยวแม่โทรหลังไมค์เน่อ หลัง 6 โมงเน่อ เจ้า เจ้า เดี๋ยวแม่โทรเบอร์นี้นะ หลังไมค์ 6 โมงเน่อ เจ้า แม่จื้อแม่หยัง แม่นวลขวัญ แม่นวลเนาะ เจ้า เจ้า ก็เดี๋ยวแม่โทรมาเน่อ เจ้า หลัง 6 โมงเน่อ จ้า จ้า เออ สาธุ โยมแม่ บ้านงัวลาย งัวลายนี่ก็เจียงใหม่นี่กะเนาะ งัวลาย บ้านงัวลาย บ้านขวัญเกี้ยวงัวลายนี่อยู่หางดงนะ ถ้าบ้านงัวลายนี่มันจะอยู่ในเวียงเนาะ แต่ถ้าบ้านขวัญเกี้ยวงัวลายนี่มันจะอยู่หางดง เขตติดต่อหางดงกับสันป่าตองเนี่ย ขวัญเกี้ยวงัวลาย เออ ก็เดี๋ยวแม่แจ้งตี้อยู่แหมกำนึ่ง หลัง 6 โมงก็โทรมาหาลูกเณรเน่อ หลัง 6 โมงแม่โทรมาหาลูกเณรกำ เออ จะได้ แม่จะโอนอย่างใด จะฮับสังฆทาน จะว่าอย่างใด ก็เดี๋ยวค่อยว่ากั๋นเนาะ เออ โอ้ วันนี้สังฆทานก็บ่ได้ประกาศหื้อเปิ้นเตื้อแน่ แต่กะ คุณโยมวาสนา แม่ทองเครือ ชัยคันธา หนึ่งชุด แล้วก็คุณโยมศรีไพร จันทร์ก้อน หนึ่งชุดเน่อ บ้านท่อเมืองรัง บ้านท่อเมืองรัง โยมแม่ศรีไพร ก็จะตานไปหาโยมป้อสุทัศน์ จันทร์ก้อน หนึ่งชุดเป๋น 1,200 บาทนี่นะ เออ เนาะ ก็ แล้วก็น้ำเน่อ น้ำก็ได้รวมกั๋น 30 แพ็คแล้วเน่อ น้ำนะ น้ำก็ 30 แพ็ค ได้มาละ 30 แพ็ค 30 ชุด อันนี้ก็ประกาศเตื้อ เพราะว่าสถานีโซนใต้บ่ได้ยินเรื่องน้ำนี่นะ ส่วนตี้ญาติโยมจะฮ่วมบุญกับอาตมา จัดงานตี้ประเพณีสรงน้ำพระธาตุก็ น้องเจริญ เจริญปอนเน่อ ถ้าใผมีจิตศรัทธา ใผมีจิตศรัทธาอยากเป๋นเจ้าภาพตวยกั๋น อยากเอาบุญตวยกั๋น อยากจะเป๋นเจ้าภาพสังฆทานก็ชุดละ 300 บาทเน่อ ติดต่ออาตมา 089 214 0135 หรือ 083 761 1775 เบอร์นี้ ถ้าศรัทธาญาติโยมอยากฮ่วมก๋องบุญก๋องกุศลกับอาตมาภาพในงานประเพณี ทุกบาททุกสตางค์อาตมาก็เอาเป๋นสังฆทานหื้อญาติโยมได้ตาน เหมือนกับญาติโยมมาตานนั้นนะ หรือว่าใผมีโอกาสจะมาฮ่วมตานเลยก็ได้ เป๋นเจ้าภาพแล้วจะมาตานตี้นี่ก็ได้ จะเป๋นเจ้าภาพเองเองก็ได้เหมือนกั๋น ญาติโยม เออ เบี้ยน้อยหอยน้อย มีสตางค์น้อย ก็พร้อมกั๋น ฮ่วมกั๋นหื้อมันได้สังนึ่ง ก็ได้แจ้งกับอาตมามาเนาะ แจ้งอาตมามา หรือว่าศรัทธาญาติโยมอยากจะฮับโฮงตาน อยากจะเป๋นเจ้าภาพโฮงตานขนมนมเนย ของกิ๋นของหวานต่างๆ ก๋วยเตี๋ยว ขนมเส้น ต๋ำส้ม เออ ปี้น้องตางน้ำลัดจ๋อมตองก็มาเน่อ เอาต๋ำส้มมาต๋ำกั๋นแถมเน่อ เอา เมื่อแล้วนี่เปิ้นติดใจ๋นะ เออ เออ เนาะ ศรัทธาญาติโยมอยากจะฮ่วมโฮงตานก็แจ้งอาตมาต๋ามเบอร์นี้ อาตมาก็จะได้แจ้งกับประธานแม่บ้าน ว่า มีศรัทธาญาติโยมจะฮับโครงการเน่อ อาตมาจะได้แจกแจงไป วันตี้นั้นก็ เปิ้นก็จะได้หื้อโฮงตานอยู่ประจ๋ำอยู่ตี้ไหน ว่าโฮงตานจะประจ๋ำอยู่ตี้ไหน ก็ เอาต๋ามนี้นะ ศรัทธาญาติโยม เจิญจวนคณะศรัทธาญาติโยมตี้อยากจะฮ่วมกิ๋นฮ่วมตานกั๋น หรือว่าต้านตี้จะมาตานด้วยตนเอง หรือว่าจะยกโฮงตานมาด้วยตั๋วเก่าได้ หรือว่าบ่สะดวก ก็จะเป๋นปัจจัย ปัจจัยอาตมาก็จะเอาปัจจัยเนี่ย มาหื้อกับญาติโยม หื้อกับประธานแม่บ้านเปิ้น เปิ้นก็จะจัดโฮงตานต๋ามสะดวกตี้เปิ้นจะจัด หรือว่าญาติโยมปรารถนามาบอกโฮงตานนั้นเน่อ เปิ้นก็จะได้จัดก๋านต๋ามเป้าประสงค์ อาตมาก็มีหน้าตี้สะพานบุญนั้นนะ อาตมาก็บ่ได้มี ได้จัดเอง อาตมาก็ยกเป๋นสะพานบุญหื้อกับศรัทธาญาติโยมเหีย เนาะ ยกหื้อเป๋นของศรัทธาญาติโยมเนี่ย ถ้าใผจะฮ่วมของบุญของกุศล วันตี้ 1 เมษาเน่อ วันตี้ 31 มีนาคมเป๋นวันตกแต่งดาว วันตี้ 1 เมษา เป๋นวันสลงน้ำตลอดทั้งวัน มีซอ ก๋างคืนก็มีมวยรำวงเน่อ ก๋างคืนก็มีมวย มีมวยหื้อผ่อ เนาะ ยกตี้หนึ่งของมวยคู่ตี้หนึ่ง เก่ง ซ้ายขวา เนี่ย ก็มันม่วนดีไง เนาะ ศรัทธาญาติโยมอยู่จุดไหนตังใดบอก อยู่จุดไหนตังใดก็โทรเข้ามา โทรเข้ามาเป๋นก๋ำลังใจ๋พ่องแก แม่กร แม่กร เมื่อคืนนี้ไม่ได้พบกันนะแม่กร ตื่นหรือยัง ตื่นแล้วโทรมาด้วย ภาพแล้วเปลี่ยน แม่กร แม่พรป่าเส้าเด้อ แม่สุพิษ แม่สุพิษ โทรมาตะคืนนี้เปิ้นก็ว่า ขอโทรเป๋นก๋ำลังใจ๋หื้อลูกเณรเน่อ ยินดีแม่สุพิษ แม่ย่อยสันทรายเน่อ ฝากความกึ๊ดเติงไปหาแม่สมผัสตวย ทุกท่านตวยเน่อ อาตมาก็ฝากไป ขอหื้อทุกท่านได้อยู่ดีมีสุขเหมือนกั๋นเน่อ ทีมงานธรรมะคลายเครียด เมื่อคืนบ่ได้ปะกั๋น บ่เป๋นหยัง เดี๋ยววันนี้มาปะกั๋น วันนี้จะใส่นิทานหื้อออก แต่คืนนี้มันบ่ไหวแต๊ๆ ละ มันบ่ไหวแต๊ๆ โอ้ แม่กร คิดถึง คิดถึง จ้า เมื่อคืนอยู่กันมาเที่ยงคืนแล้วค่ะ โอ้ เมื่อคืนนี้นะ เมื่อคืนหนูก็อันเอาเข้าอันวิทยุด้วย ครับ ทั้งวันเลย คิดถึงหาอยู่ ครับ เดี๋ยวคืนนี้ เดี๋ยวคืนนี้ คืนนี้ เมื่อคืน เมื่อวานไปฝาง โยมแม่ อ๋อ เมื่อวานไปฝางมา ปรากฏว่ากลับมาเมารถด้วย อ๋อ ไม่ไหวเลย เหนื่อยอะเนาะ ครับ เหนื่อยมากเลยเมื่อวานนี้ ดีละ เนาะ ครับ ดีละ มีโอกาส ไม่เคยได้ไปเลย นอกจากฟังเมื่อวานก็ฟังถ่ายทอดสด ของหลวงพ่อตอนที่ เมื่อวานนี้เขาก็ถ่ายทอดสด หลวงพี่อันจำเริญก็ถ่ายทอดสดเนาะ อ๋อ แม่นนะ โอ้ ตุ๊หนุ่มกับตุ๊ตะวันถ่ายทอดสดกับตะวัน ตะวัน เออ แม่นนะ จ้ะ ดูด้วย เวลาเขาให้พร ให้พรเขาไปด้วยเนี่ย โอ้โห ก็เหมือนได้ไปอะ ดูแล้วแบบ โอ้โห ศรัทธามันเยอะเนาะ อาจารย์ ดูแล้วก็มีความสุข เป็นกระแส ไม่ได้ไปค่ะ ขับเขาไป ได้ ได้ แม่กร ถ้าวันนั้นมีโอกาสนะ วันนั้นไปเยอะ ก็จะไปนะ แต่ไม่รับปากนะ เชิญ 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 แต่ไม่รับปากนะ เออ ไป เออ ไป แต่ว่าช่วงนั้นโชว์เยอะ เชิญไว้ก่อน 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 ค่ะ ขอบคุณค่ะ เป็นกำลังใจให้นะคะ ขอบคุณแม่กรเน่อ ค่ะ นมัสการค่ะ ครับ นี่ มาแล้ว แม่ออนสมง เผยกลาง มาละ เอ้ย ศรัทธาญาติโยมสาธุชนตังหลายเฮา เออ มาแล้วเนอะ แม่กรมาละ แม่พรป่าเต้า แม่พรป่าเต้า มีไหนแม่พร โอ้ พักนี้บ่ค่อยโทรหากั๋นแต๊ แม่พรน่ะ เออ พักนี้บ่ค่อยโทรหากั๋นหอ เออ ลืมลูกลืมหลานละ มันเป๋นธรรมะพื้นๆ เนาะ มันบ่ได้เอา ลูกบ่ได้เอาอันนี้นะ หรอ ลูกเอาธรรมดา ปื้นๆ ง่ายๆ เออ นี่ เข้าใจดี นี่แหละ เข้าใจดี เรื่องนี้แม่งฟังดู เข้าใจดี เนี่ย ของลูกมันจะมีอย่างเงี้ย ของลูกมันบ่มีอะหยังนัก นักแม่ เออ นั่นแหละ อันนี้ก็ดีแล้ว เออ มันจะมีปื้นๆ อย่างเงี้ย มันง่าย ฟังง่าย เข้าใจ๋ง่าย เออ เออ เข้าใจ๋ง่าย ฟังง่าย ฟังง่าย เข้าใจ๋ง่ายนะ เจ้า เจ้า เออ ใจ๋ ใจ๋เน้อ ยินดี เป๋นก๋ำลังใจ๋เน้อลูกเน้อ อ้าว ยินดีเน้อ แม่แก้วเน้อ ครับ ครับ แม่แก้ว สีแก้ว มาแล้ว อีกอะ ไปฟังกั๋น เอ๊ะ แม่ศรีกุลเขาหายไปไหนนะ แม่ศรีกุล แม่จันทร์ฟองละออ แม่ก๋องแรงเกิดเมื่อค่ำ หายกั๋นไปแหน่ เออ บ่ฮู้ว่าหายไปไหน แม่ฉลาดแจ้ซ้อนเขา โยมปี้ โยมปี้สายฝน แจ้ซ้อน ป้อหนานปัญญาอวดผล อยู่ดี อยู่ดีกิ๋นหวานก็ อยู่ดีสบายก็หาป้อหนานปัญญา เออ ก็เติงหาเสมอเน้อ ป้อหนานปัญญาอวดผล ปี้สายฝน แล้วก็แม่หยังแถมน่ะ ตี้อยู่ป่าเมี่ยงอะ เออ ตี้อยู่ป่าเมี่ยงอะ แม่จ้างโทรมาหลายเตื้อนะ เออ แต่แม่ก็หายไปนะ เออ หายไป กึ๊ดเติงหาเสมอเน้อ บ่เกยลืมนะ โดยเฉพาะป้อหนานปัญญาอวดผลนี่ เออ บ่าเดี่ยว ไปตางใดสบายดีก่อ อยู่ดีสบายก่อ โทรเข้ามาเน้อ อันนกกระเหว่านี่ก็แต่ เออ มันเถิงว่ากู้ไหนไว้ เอาไปฝังตี้ เอาไปไหน ตางใต้ตางก็มี นกกระเหว่า เออ นี่นะ ตี้บ้านนะครับ ตี้วัดอาตมาก็เริ่มฮ้องแล้วนะ เออ เนี่ย นกกระเหว่า นกป่อเฮยเนี่ย มันอย่ามานักล้ำเหลือ ได้ยินหมดอะ เออ เฮ้ย มันอย่างใดมันเนาะ ธรรมชาติของมันนะ ไปฮ้องร่าเริงก่อน ถ้ากี่หน่วยบ่เสียง ถ้าบ่เสียงสุก เออ แล้วก็อย่าบ่เสียงสุกแล้ว เออ บ่เสียงโล่นวาย ปะลักเฮ้ย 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 เอี้ย มันฮ้องอะ ปะลักเฮ้ย เอี้ย แล้วก็อย่าบ่มีละ หน่วยบ่เสียงว่า ปะลักเฮ้ย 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 สุดท้ายเนอะ เจริญปอน เอา ว่าไป เอา เอาเป๋นคนขอ มันขอเป๋นคนจัดเอา ต๋ามคนเจ้า ขยันตั้งตา สร้าง ตังหลายบ่ทำกั๋นเจ้า ตังราชก๋านของเขาบ่ทำกั๋นเจ้าแลนา มีตุลุงหิมะนกนะนกนา มีชายนาต๋ามติดหนาว มีต๋ามพระเทพกับเห็นบ่ นกน้ำท่วมแลนา อเมริกันหันข่าวออกมา ยิงผู้ต๋ายกา 1,500 โต มีเยอรมันเครื่องบินกั๋ว ก็เพราะว่ากั๋วหิมะ หิมะนักเจ้า ประเทศโปแลนด์กำหนักกว่าเก่า ก็มีน้ำเจ้าก๋ายเป๋นน้ำแข็ง ก็โปรตุเกสก็ถูกร้ายแรง ก็มาเตะเมืองไทยเฮาเจ้า ก็ฟังเปิ้นนา ถ้าหากรักเขาโดนปรับเน้อเจ้า 10,000 ก็มีดาวเทียมก็จักเจ้า มีนึ่ง ถ้าเปิ้นก็หาเขาต๋ายตี้นาเจ้า ก็มีหาย ยังบ่แน่นอน อาจจะขยาย 2 เดือนต่อไป เจ้า เฮาทำก่อน ถ้าบ่เขาทำมาเจ้าก็จักลุก ว่าเปิ้นบ่ได้ ว่าเปิ้นบ่ได้ทำมาจัด ลุกโอนลุกโตน ทำเปิ้นก่อนเจ้า อันน้อยหน่อย อันข่าวนอก ขอต้องติดอก ก็จะบ่ตก ข่าวตี้สำคัญ เวลาติดต๋ามข่าวมีทุกวัน เป๋นข่าวสำคัญในอันพระเจ้า 24 มีนา พ.ศ. 69 ตี้เจ้ารักตี้ พบกั๋นไปมาค่ะ ตังข้าลาเข็น ตังข้าเข็น ปลอดทหารเก๊ก ตังหลาย บ่ได้สังเกตละ เอา สุมายายน้อยเน่อ มันเลยเวลา อาตมาฮู้ละ มันเลยเวลา อาตมาขอสุมาอภัยยายน้อยเน่อ เพราะว่ามันบ่สามารถจะต่อได้ละ เพราะมันจะกิ๋นเวลาของท่านอาจารย์วรรณชัยไป ก็เดี๋ยวจะมาออกเนาะ เอา อาตมาก็ลาก่อน ขอบคุณทุกสถานีตี้ได้มาออกรายก๋าน ตี้หื้ออาตมาได้ออกรายก๋านในวันนี้ ผิดพลาดประก๋านไหน ขอสุมาอภัยตวยเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง